ޝުކުރިއްޔާ މިނިސްޓަރ އިރްތިޝާމް އަދި ރައީސް މުޙައްމަދު ލަތީފް. ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ ބައްދަލުކުރަނީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބާ ދިވެހި ސިފައިންގެ ކްލަބް. މި މެޗްގެ އޮފިޝަލުން ފުރަތަމަ ރެފްރީ، އިންޓަރނޭޝަނަލް ރެފްރީ ޙަސަން ޝިމާދު. ދެވަނަ ރެފްރީ، އިންޓަރނޭޝަނަލް ރެފްރީ އަޙްމަދު ނަޝީދު. މެޗް ފެށުމަށްޓަކާ ފުރަތަމަ ސަރވިސް ކުރާ ދިވެހި ސިފައިން ކްލަބްގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 3، ޖުނައިދު ޢަބްދުﷲ. ޖާޒީ ނަމްބަރު 7، އަޙްމަދު އަނިލް ނަސީރު. ޖާޒީ ނަމްބަރު 8، އިޝާން މުޙައްމަދު. ޖާޒީ ނަމްބަރު 10، އަޙްމަދު ޢަބްދުލް ކަރީމް. ޖާޒީ ނަމްބަރު 14، އާދަމް ނަސީމް. ޖާޒީ ނަމްބަރު 15، މުރާދް ޖީހާން. މޯލްޑިވިއަންގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 7، ވިނިތް ކުމާރް. ޖާޒީ ނަމްބަރު 8، އަލީ އާމިރް. ޖާޒީ ނަމްބަރު 9، އިސްމާއިލް ސާޖިދު. ޖާޒީ ނަމްބަރު 10، ކަޓަރިޔާ ލަވްމީތް. ޖާޒީ ނަމްބަރު 12، އަލީ ހުޒާމް. ޖާޒީ ނަމްބަރު 13، ހުސެން ވިސާމް. ސިފައިންގެ ކްލަބްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ އިސްމާއިލް ނާޝިދް އަދި މޯލްޑިވިއަންގެ ލިބަރޯ ކުޅުންތެރިޔަކީ އިބްރާހިމް ފަލާހް އަދި އަޙްމަދު ހުސެން. ސިފައިންގެ ކްލަބްގެ ކޯޗް އަޙްމަދު އަދީލް އަދި މޯލްޑިވިއަންގެ ކޯޗް އިބްރާހިމް ރަޝީދު. އަދި ފޯރިގަދަ ފައިނަލް މެޗް ބައްލަވަން ތިބޭ ހުރިހާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑު ދަންނަވާނީ މިރޭގެ މި ކުރިން ފާހަގަކުރިހެން މި ފައިނަލް މެޗް އަދި ފޯރިގަދަ ފައިނަލަކަށް ވެގެން ދާނެ. ދެ ޓީމްގެ ފަށާ ހަ ކުޅުންތެރިންނަށް ބަލާއިރު މިވަގުތު ރާއްޖޭގަ ތިބި އެންމެ ވަރުގަދަ ކުޅުންތެރިން ގައުމީ ޓީމަށް ނިސްބަތްވާ، އަޅުގަނޑު ދަންނަވާނީ މިވަގުތު ތިބި އެންމެ މުހިއްމު ކުޅުންތެރިން މި ދެ ޓީމުގަ އެބަ ހިމެނިގެންދޭ. ގޮތުން ފާހަގަކޮށްލަން ޖެހޭ ރެޑް ބުލްގެ އެތްލީޓް އަދި އިސްމާއިލް ސާޖިދު، ކުޑަކާއްޓެ، ހުޒާމް، ވިސާމް، އަދި މޯލްޑިވިއަން ޓީމުގެ ނަންތައް މި ދަންނަވާލީ. އަނެއްކޮޅުން ސިފައިންގެ ޓީމުގެ ސަންދަނާނެ ބީޗް ވޮލީގަ މިވަގުތު ރާއްޖޭގެ ނަމްބަރ 1 އަޙްމަދު އަނިލް ނަސީރު. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ އަދި މި ފަހުގެ ތާރީޚު އުފެދުނު އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާ އަދި އިސްމާއިލް ސާޖިދު ނަގާފަ. ދެން އަޅުގަނޑު ދަންނަވާނީ އަޙްމަދު ޢަބްދުލް ކަރީމް ލޯންގޭ ހުރި. މެޗް ސްޓާޓް މި ކުރީ ސިފައިން ކްލަބް. މެޗްގެ ފުރަތަމަ ޕޮއިންޓް މޯލްޑިވިއަނުން މި ހޯދީ. ޖާޒީ ނަމްބަރު 7، ވިނިތް ކުމާރު ފުރަތަމަ ޕޮއިންޓް މި ހޯދައިދިނީ. އަޅުގަނޑާ އެކީގަ އަދި ޓެކްނިކަލް މައުލޫމާތު ތިބޭފުޅުންނަށް މެޗުގެ ގެނެސްދެއްވާނީ ގައުމީ އަންހެން ވޮލީބޯލް ޓީމްގެ އެސިސްޓެންޓް ކޯޗް ޝުއޭބް. ވަރަށް ބޮޑަށް މަރުޙަބާ ޝުއޭބް. އަލްޙަމްދު މަރުޙަބާ. ޝުއޭބް، ފޯރިގަދަ ފައިނަލަކަށް ވެގެން ދާނެ ވާހަކަ އަޅުގަނޑު ފަށަމުންވެސް މި ފާހަގަކުރީ. ވާދަވެރި ފައިނަލަކަށް ޔަގީނުން ވެސް ވެގެން ދާނެ މެޗު. ވަކި ހިސާބަކަށް ދިޔައިމަ ނޫނީ ޔަގީނުން ވެސް އެއްޗެއް ބުނަން ނޭނގޭނެ. އެހާވެސް ވާދަވެރި ލެވެލްގެ ގޮތުން ބަލާއިރު އެއްވަރެއްގެ ދެ ޓީމު މިރޭ މިއޮތީ. އަދި ހަމަ ފުދޭވަރަކަށް ހަމަ ރަނގަޅު ހަމަ މެޗެއް، ފޯރިގަދަ ވޮލީ މެޗެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެކަން ގަބޫލު ކުރެވެނީ. މިވަގުތު ހަމަ އޮތް ހަމަ އެންމެ ފޯމުގަ އޮތް ހަމަ ދެ ޓީމް. އަދި ނަތީޖާއަކީ 1-1، ކޮޅަކަށް ޕޮއިންޓެއް އަދި މިދިޔަ މެޗް ފަށައިގެން. ޖުނައިދު، ވިސާމް، ސާޖިދު، އިޝާން. އަދި މިފަހަރު ނެޓްގަ ޖެހުނީ ދެންމެ ބްލޮކަށް އެރި ކުޅުންތެރިން އަލީ އާމިރު. ވިނިތް ކުމާރު. އެ ބޯޅަ ފޮނުވާލުމަށްޓަކާ މުރާދް ޖީހާން އެރި މަޑުމަޑުން އަތުގަ ޖައްސާ ބޭރަށް ފޮނުވާލު. މުރާދަކީ އަޅުގަނޑު ދަންނަވާނެ މި މުބާރާތުގަ އަދި ހާއްސަކޮށް ނިމިގެންދިޔަ ލީގުވެސް ފެނުނު ބިދޭސީ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކުޅުންތެރިއެކޭ. ޖުނައިދުގެ ސަރވިސް. ހުޒާމް. ވިނިތް ކުމާރު ބްލޮކަށް ޖައްސާ ބޭރަށް ފޮނުވާލި. އަދި މެޗްގެ ފޯރި މިހާރުވެސް ތިބޭފުޅުންނަށް ދަންނަވާނެ މެޗް ބައްލަވަން ތިބޭއިރު މެޗްގެ ފޯރީގެ އަޑު އިވިގެންދާނެ. އަދި ދެ ޓީމްގެ ސަޕޯޓަރުންގެ އަޑު އަޅުގަނޑު ދަންނަވާނެ މިރޭ މެދު ނުކެނޑި ސަޕޯޓްގެ އަޑު އިވިގެންދާނެ. މޯލްޑިވިއަންގެ ސަރވިސް ވިނިތް ކުމާރު. ދެ ވަރަށް ކޮލިޓީ ސަރވިސް. އިޝާން. މުރާދް. ބްލޮކަށް ޖެހިފަ ދިޔައީ. ވިނިތް ކުމާރު. ބްލޮކެއް ޖެހިފަ ސިފައިންގެ ކްލަބުގެ ކޯޓް ތެރެއަށް މި ވެއްޓުނީ. ނަތީޖާއަކީ 3-2، މޯލްޑިވިއަން 3، ސިފައިންގެ ކްލަބް 2. ވިނިތް، ޖުނައިދް، މުރާދް. ބްލޮކެއް ޖެހިފަ ކޯޓް ތެރެއަށް މި ފަހަރުވެސް މި ވެއްޓުނީ. ތަންކޮޅެއް މަޑުމަޑު ފޮނުވާލެވުނު. އަދި ހަމަ ތަންކޮޅެއް ހަމަ ފަށައިގެން ބަލާއިރު ހަމަ މިވަގުތު ހަމަ ވަރަށް ރަނގަޅު ފޯމެއްގަ މޯލްޑިވިއަން ސްޕޯޓްސް ރިކްރިއޭޝަންގަ އާދެ، މޯލްޑިވިއަން ހަމަ މި މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންނަމަވެސް ހަމަ ދިވެހި ސިފައިން ކްލަބަށް މާބޮޑު ފޯރިއެއް އަދިވެސް ކުޅުންތެރިންގެ ފަރާތުން ފެންނާކަށެއް ނެތް. ރިސީވް ކުރި ބޯޅަ އައި ވިނިތް ކުމާރް. މި ފަހަރުވެސް ބްލޮކެއް ޖެހިފަ ސިފައިން ކޯޓު ތެރެއަށް ވެއްޓުނީ. ނަތީޖާއަކީ 5-2. ވަރަށް ކާމިޔާބު ހަމަ މި ފުދޭވަރަށް ރަނގަޅު ހަމަ ސަރވިސްތަކެއް ކޮށްފަ ހަމަ ޒޯން 1ނުން ހަމަ އެޓޭކްތަކެއް ވެސް ހަމަ ވިނިތް ކުމާރްގެ ފަރާތުން ހަމަ މިވީ ވަގުތުކޮޅު ތެރޭގަ އަޅުގަނޑަށް ފެނިގެން ހިނގައްޖެ. ވިނިތް ކުމާރް. މިފަހަރު ނެޓްގަ ޖެހިފަ ސަރވިސް އާދެ، ސިފައިންގެ ކްލަބްގެ ކޯޓް ތެރެއަށް މި ވެއްޓުނީ. ވަރަށް ކޮލިޓީ ބާރު ސަރވިސްތަކެއް ވިނިތް ކުމާރުގެ ފަރާތުން ފެނިގެން މިދަނީ. މޯލްޑިވިއަންގެ ސަރވިސް. ވިނިތް. މިފަހަރު އެންނަމަވެސް ނެޓްގަ ޖެހުނީ. އަދި 3 ޕޮއިންޓެއްގެ ލީޑެއްގަ މޯލްޑިވިއަން މިއޮތީ. ސިފައިންގެ ކްލަބްގެ ސަރވިސް. ގައުމީ ޓީމްގެ ކެޕްޓަން އިޝާން މުހައްމަދު ބާޓިޝް. ވިސާމް މަޑުމަޑުން ފޮނުވާލި. މުރާދު މާ ރަނގަޅަކަށް ނޫން ލިބިފައިނީ. ހުޒާމް! ވަރަށް ރަނގަޅު ޑިފެންސެއް ދެންމެ ލޯންގެ. ވިސާމް. އަލީ ހުޒާމް. ވިނިތް ކުމާރް. ބާރު ހަމަލާއެއް ވިނިތް. މެޗް ފަށައިގެން މިހާ ހިސާބަށް އައިއިރު ވިނިތްގެ ފަރާތުން އަޅުމެން ދަންނަވާނެ ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެކޭ އަދި މޯލްޑިވިއަން ޓީމުގަ ފެނިގެން މިދަނީ. އަދި ވަރަށް ކައިރި ކައިރީގަ ހަމަ 6 ޕޮއިންޓެއް ވިނިތް ކުމާރް މި ނަގާލަދިނީ މޯލްޑިވިއަންއަށް. އިސްކޮޅުން ދިގު މޮޅު ކުޅުންތެރިއެއް ވިނިތަކީ. މޯލްޑިވިއަންގެ ސަރވިސް ހުޒާމް. އިޝާން. އާދަމް ނަސީމް މަޑުމަޑުން ދެމެ ފޮނުވާލި. އިސްމާއިލް ސާޖިދް. ބްލޮކުން ނައްޓާފަ ކުޑަފަޅިއަށް ސީދާ ކޯޓުގެ ކަނަށް. ރާއްޖޭގަ މިވަގުތު ހުރި އަޅުން ދަންނަވާނެ ހަމަ ނަމްބަ ވަން އިސްމާއިލް ސާޖިދަކީ. މި ރީޖަންގެ ވޮލީބޯޅައިގެ އަދި ރެޑް ބުލްގެ ޚާއްޞަ އެތްލީޓެއް އޭނައަކީ. ހުޒާމް، ނަސީމް، އާދަމް ނަސީމް. ބްލޮކަށް ޖެހިފަ އާ ބޯޅަ ވިނިތް އެ ބޯޅަ ނެގި. އިޝާން. އެޑަމް ބާރު ހަމަލާއެއް އެންނަމަވެސް ޑިފެންސް ކޮށްފަ ނެގި ދެންމެ. ވިނިތް ކުމާރު މަޑުމަޑުން ވައްޓާލި. މުރާދް. އަރެ ދެންމެ މުރާދުގެ ވަރަށް މޮޅު ބޯޅައެއް. ޑިފެންސް ކުރުމަށްފަހު އަނެއްކާވެސް ހަމަ ހިއްލި ބޯޅަ ހަމަ އެޓޭކް މިކޮށްލީ. އިންޑިވިޖުއަލީ ހަމަ ވަރަށް މޮޅު ސްކިލްއެއް އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ މުރާދް ޖީހާންގެ ފަރާތުން. ދެ މުރާދް، ޕާކިސްތާނުގެ ކުޅުންތެރިޔާ މުރާދް ޖީހާންއަކީ އަދި މި ފަހަރުގެ ލީގުން ފެނިގެން ދިޔަ ބިދޭސީ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ދަންނަވާނެ ހުނަރު ހުރި މޮޅު ކުޅުންތެރިއެކޭ އޭނައަކީ. ހާއްސަކޮށް ސިފައިންގެ ޓީމް ލީގު ނެގުމުގަ އަދި އޭގެ އިތުރުން ގައުމީ މުބާރާތުގެ މިހާ ހިސާބަށް އައުމުގަ މުރާދް ޖީހާންގެ ދައުރު ވަރަށް ބޮޑޭ އަޅުން ދަންނަވާނެ. ޖުނޭދް، މުރާދް! ވަރަށް އެންނަމަވެސް ނެޓްގަ ޖެހުނީ. 9-4. މޯލްޑިވިއަން 9، ސިފައިން 4. މެޗް ފަށައިގެން އަދި ރަނގަޅަށް ސިފައިންގެ ޓީމް ހަމަ ނުޖެހިބާ މިއުޅެނީ. އަދި ހަމަ ވަރަށް ބޮޑަށް ހަމަ މި ފެނިގެންދަނީ ހަމަ ގިނަ ޑިޕާޓްމަންޓްތަކެއް އެހާ ބޮޑަށް ހަމަ އޯގަނައިޒް ކޮށެއް ނޫން. އަޅެ ކުޅުންތެރިންގެ މޯޓިވޭޝަނަށް ބަލާއިރު ތަންކޮޅެއް ދަށްކޮށް ފެނިގެން މިދަނީ. ވެދާނެ ފަހަރެއްގަ ހަމަ މޯލްޑިވިއަން ހަމަ ވަރަށް ރަނގަޅު ފޯމެއްގަ ހަމަ ފަށައިގަނެގެން ސެޓު ހަމަ ވަރަށް ބޮޑު ލީޑެއް ނޫން، ހަމަ ލީޑަކަށް ފަހު ލީޑެއް ނަގަމުން ގޮސް ހަމަ ވަރަށް ބޮޑު ލީޑެއް ނަގާ ހަމަ އޮތީ. އަދި 6 ޕޮއިންޓްގެ ލީޑެއް މޯލްޑިވިއަންގަ. އަދި މިހާ ވާދަވެރި މެޗެއްގަ 6 ޕޮއިންޓުގެ ލީޑަކީ ފުދޭވަރަކަށް ހަމަ ބޮޑު ލީޑެއް. އަދި މިހާ ހިސާބުން ސިފައިންގެ ޓީމުން ޓައިމް އައުޓެއް މިނެގީ ކޯޗް އަދީލް. އަޅުން ދަންނަވާނެ ކޯޗް އަދީލްއަކީ ސިފައިންގެ ޓީމު މިހާރު އަޅުން ދަންނަވާނެ މިތިބަ ކުޅުންތެރިން ގޮވައިގެން ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް ދެވޭނެ ކޯޗެކޭ. އަދި މިވަގުތު މި ކޯޓުގަ ހަމަ ކުރި އަރަމުން އަންނަ އެންމެ މޮޅެތި ކޯޗުންގެ ތެރޭގަ ކޯޗް އަދީލް ފާހަގަކުރަންޖެހޭ. އަނެއްކޮޅުން ތަޖުރިބާކާރު ކޯޗް ސަތޯ، އިބްރާހިމް ރަޝީދު ސަތޯ މިހިރީ މޯލްޑިވިއަންގަ. ސަތޯގެ ތަޖުރިބާއަކީ މޯލްޑިވިއަން ޓީމަށް ވަރަށް ރަނގަޅަށް ޔަގީނުންވެސް ބޭނުން ކުރެވޭނެ ތަޖުރިބާއެއް. ކާމިޔާބު ކޯޗެއް ސަތޯއަކީ. އަލީ އާމިރު، ޖުނޭދު، މުރާދު މަޑުމަޑުން ދެންވެސް ވައްޓާލަން އުޅުނީ، ބްލޮކަށް ޖެހިފަ މިދިޔައީ. އަދި ވަރަށް ގާތްގާތުގަ ހަމަ މުރާދުގެ ދެ މިސް އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. 11-4. އަލީ އާމިރު، މުރާދު. ލޯންގޭ. އަދި އެހެން ރޭތަކާ ހިލާފަށް މޯލްޑިވިއަންގެ އަޅުން ދަންނަވާނެ ލިބަރޯ ކުޅުންތެރިޔާ ފަލަ މިރޭ ފުރަތަމަ ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނިގެން ކުޅެން ނިކުމެފަ ހުރިކަން. ފަލައަކީ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އަދި މިހާރު ނަތީޖާއަކީ 12-5، މޯލްޑިވިއަން 12، ސިފައިންގެ ކްލަބް 5. ވިސާމް، މިފަހަރު އެޑަމްގެ އަތުގަ ޖެހިފަ ބޯޅަ މިދިޔައީ. 13-5، މެޗް ފަށައިގެން ސިފައިންގެ ޓީމު އަދި ހަމަ ހަމަޔަކަށް ނޭޅި މިދަނީ. އަދި ވަރަށް ހަމަ އާދައިގެ ބޯޅަތަކެއް ހަމަ ކުޅުންތެރިން އަތުން ދާތަން މި ފެނިގެން މިދަނީ. ހުސެން ވިސާމް. އާނިލް. ރަނގަޅަށް ރިސީވް ނުވެ ދެންވެސް އެ ބޯޅަ އެދިޔައީ. ވިސާމް. ސާޖިދް. ދެންމެ އާނިލްއާ މުރާދާ ދެ ކުޅުންތެރިން އެ ބޯޅަ މަސައްކަތް ކުރަން ހުރި. އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ބޭރަށް ދާން ދޫކޮށްލީ، އެހެންނަމަވެސް ކޯޓް ތެރޭގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ވިސާމް. މުރާދު. ފަހަތުން އަލީ ހުޒާމް އެ ބޯޅަ ނެގި. ސާޖިދް ފޮނުވާލި ބޯޅަ ނެޓްގަ ޖެހުނު. 7-14. އަދި 8 ޕޮއިންޓުގެ ބޮޑު ލީޑެއްގަ މޯލްޑިވިއަން ފުރަތަމަ ސެޓް ކުޅެމުން މިދަނީ. އަދި ފައިނަލް މެޗެއްގަ ދަންނަވާނެ މީ ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެކޭ. މެޗް ފަށައިގެން އަންނައިރު ޓީމް މޯޓިވޭޓް ކޮށްލަން ރަނގަޅު ފުރުސަތެކޭ. ކޯޗް ސަތޯ ވަރަށް ހަމަޖެހިލާ އިންތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ސެޓްގަ. އަދި ބޮޑަށް ހަމަ ކުޅުންތެރިންގެ އަޖުމަ ބަލާއިރު ވެސް ހަމަ ސެޓަރަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުޔެއް ހަމަ އެހާ ބޮޑު ލީޑެއް އޮތުމަކީ. މިގޮތަށް އެންމެ ފޯމުގަ ތިބި ކުޅުންތެރިން ބަލާލުމަށްޓަކާ ހަމަ ސެޓަރަށް ވެސް ހަމަ ލިބިގެންދާނެ ޗާންސެއް ހަމަ. ހަމަޖެހިލާ ބްލޮކް މަތި މަޑުމަޑުން ވިނިތް ދެންމެ ބޯޅަ ވައްޓާލި. އަދި ވަރަށް ބޮޑު ލީޑެއްގަ މޯލްޑިވިއަން މިއޮތީ. އިސްމާއިލް ސާޖިދް. ސާޖިދްގެ ސަރވިސް މިދިޔައީ ނެޓަށް. އަދި ރާއްޖޭގަ ތިބި ޝޮޓް ސަރވިސް ކުރާ ކުޅުންތެރިން ތެރެއިން އިސްމާއިލް ސާޖިދް އަދި އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭ ފާހަގަކޮށްލަންޖެހޭ. މި ދެ ކުޅުންތެރިންނަކީ މި ފަހަކަށް އައިސް ރާއްޖޭން ފެނުނު އަދި ޖަމްޕް ސަރވިސް އަދި ބާރު ސަރވިސް ކުރާ ދެ ކުޅުންތެރިން. އަޙްމަދު އަބްދުލް ކަރީމް. އިސްމާއިލް ސާޖިދް، ވިސާމް، ވިނިތް ކުމާރު. ބްލޮކަށް ޖެހިފަ ބޭރަށް ދިޔައީ. މުރާދާ ޖުނޭދާ ދެ ކުޅުންތެރިން ބްލޮކަށް އެރި. 16-7. ކަޓަރިޔާ. ލޯންގޭ ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ މިފަހަރުވެސް. ތަންކޮޅެއް ތިރިވެފަ ދެންމެ ބޯޅަ އިނީވެސް ލޯންގޭ އެރިއިރު. އަދި 10 ޕޮއިންޓުގެ ލީޑެއްގަ މޯލްޑިވިއަން. 17-7 ނަތީޖާއަކީ. ކަޓަރިޔާ، ލަވްމިތް. އާނިލް. ޖުނޭދް. އެޑަމް. މުރާދް. ބްލޮކް ތެރޭ މިފަހަރު. ކޯޓް ތެރޭ ޖެހިފަ ބޭރަށް މިދިޔައީ. 8-17. ސިފައިންގެ ކްލަބްގެ ސަރވިސް. ޖުނައިދު އަބްދުﷲ. ބާރު ހަމަލާއެއް ވިނީތު ކުމާރު. މުރާދް. ރަނގަޅަށް ސެޓް ކޮށްދީފި ކަމުގަ ވާނަމަ، އިތުބާރާއެކީގަ މުރާދު، އާދަމް ނަސީމް، އަޙްމަދު އަބްދުލް ކަރީމް، ލޯންގެ މި ކޮންމެ ކުޅުންތެރިއެއް ކާމިޔާބު ކުރާނެ ކުޅުންތެރި. އަނެއްކޮޅުން ޖުނޭދާ، އަނިލްއާ މި ދެ ކުޅުންތެރިންނަކީ ކުއިކް އެޓޭކްތަކުގަ އަޅުގަނޑު ދަންނަވާނެ ވަރަށް ކުޅަދާނަ ދެ ކުޅުންތެރިންނެއް. އަދި ދިވެހި ސިފައިން ކްލަބަށް އެންމެ ބޮޑަށް ހަމަ ދިމާވެ އުޅޭ މައްސަލައަކީ ހަމަ ފަސްޓް ޕާސް. ހަމަ ރަނގަޅަށް ކޮށްލައިފި ކަމަށް ހަމަ ގިނަ ޕޮއިންޓުތަކެއް ހަމަ ނަގާނެ. ފާރުސް ބްލޮކްގަ ޖެހިފަ ދިޔަ. މުރާދު މި ފަހަރު ބްލޮކްގަ ޖައްސާ ފޮނުވާލަން އުޅުނީ، އެހެންނަމަވެސް ބްލޮކްގަ ނުޖެހި ބޭރަށް ދިޔައީ. 18-9. މޯލްޑިވިއަން 18، ދިވެހި ސިފައިން ކްލަބް 9. 9 ޕޮއިންޓުގެ ބޮޑު ލީޑެއްގަ މޯލްޑިވިއަން މިއޮތީ. ފައިނަލް މެޗެއްގަ ދަންނަވާނެ މެޗްގެ ސްޓާޓިންގަ ލިބިގެންދޭ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ މި މޯލްޑިވިއަންއަށް. ވިނިތް ކުމާރް. ވިނިތްގެ ސަރވިސް ބޭރަށް ދިޔައީ. އެހެންނަމަވެސް މި ދެ ޓީމްގެ ދަންނަވާނެ ސްޓޭންޑަޑަށް ބަލާއިރު ވަރަށް ހަމަހަމަ ދެ ޓީމެއް މި ދެ ޓީމަކީ. އަދި ނިމިގެން ދިޔަ މެޗުގަ ހަމަ އަޅުގަނޑަށް ފެނިގެން ދިޔަ ހަމަ ފަސް ސެޓަށް ގޮސްގެން ހަމަ ފަސް ސެޓުގެ ހަމަ އެންމެ ފަހު ސެޓު ހަމަ ވަރަށް އެއްވަރު އެއްވަރުކޮށް ގޮއްސަ ހަމަ މޯލްޑިވިއަން ކާމިޔާބު ހޯދައިގެން ފައިނަލްގެ ފުރަތަމަ ޖާގަ ހޯދީ. އަދި އިޝާން މުހައްމަދު ބާޓިޝްގެ ސަރވިސަސް ބޭރަށް މިދިޔައީ. 19-10. އަލީ ހުޒާމް. އެޑަމް. މުރާދު. ބްލޮކްގަ ޖެހިފަ މި ފަހަރު ދިޔައީ. އަލީ އާމިރާ އިސްމާ ސާޖިދާ ދެ ކުޅުންތެރިން ބްލޮކް ކުރަން އެރި. ބްލޮކް ތެރެއިން ގޮސް ކޯޓު ތެރޭގަ މި ޖެހުނީ. އާދެ، ބަދަލެއް މި ގެނައީ. އާދެ، އިޝާން ބާލާ. މުރާދު. ސާޖިދު. ތަންކޮޅެއް ފެޔަށް އެ ބޯޅަ ދެވުނީސް، އެހެންނަމަވެސް މިފަހަރު ކާމިޔާބު ކުރި. އާދެ، އިޝާން މުހައްމަދު ބާޓިޝް ފައިބާ މިފަހަރު ޖާޒީ ނަމްބަރު 6 ތަޖުރިބާ ކުޅުންތެރިޔާ. އާދެ، ހުސެން ޝާހިދު. ޝާހިދު ކުޅުމުގެ ތެރެއިން މި ޝާޑް. އާދެ، ޝާޑަކީ ހަމަ ފުދޭވަރެއްގެ ރަނގަޅު ހަމަ ސެޓަރެއް. މިވަގުތު ހަމަ ސިފައިންގެ ޓީމް އެންމެ ގިނަ ދުވަސް ވަންދެން ސިފައިންގެ ޓީމުގެ ހަމަ ގޮވައިގެން ހަމަ އުޅުނު ސެޓަރު. ލޯންގޭ. ސިފައިންގެ ޓީމުގެ ކުޅުންތެރިން ބުނަނީ ޓަޗް އައުޓެއް ކަމަށް، އެހެންނަމަވެސް ރެފްރީ ނިންމެވީ އެ ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް. 21-11. އަލީ އާމިރު. މުރާދު. ޝާޑް. އެޑަމް. މޮޅު ބްލޮކެއް މިފަހަރު ސާޖިދު. ބްލޮކަށް ޖެހިފަ ކޯޓު ތެރެއަށް ވެއްޓުނު. 22-11. ސިފައިންގެ ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ ކޯޗް އަދީލް. ޓީމު ހަމަޖެހުމަށް ކޯޗް އަދީލް އަންގަނީ. އަދި ދެންމެ ލަވްމީތް ކަޓާރިޔާގެ ހަމަ ވަރަށް ރަނގަޅު ހަމަ ހިތްގައިމު ބްލޮކެއް. މޯލްޑިވިއަންގެ ކޯޗް އިބްރާހިމް ރަޝީދު ސަތޯ. އަދި ވަރަށް ހަމަޖެހިލާ ހަމަ އިންނަނީ. ފުރަތަމަ ސެޓުގަ ބޮޑު ލީޑެއް ލިބިފަ އޮތުމާއެކީގަ އެ ހިތްހަމަޖެހުމާ އެކީގަ މި އަނެއްކޮޅުން ސިފައިންގެ ޓީމުން ކޯޗް އަދީލް މެޗް ފެށީއްސުރެ މެދުނުކެނޑި ޓީމަށް އިރުޝާދު ދެމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަނީ. ސިފައިންގެ ޓީމްގެ އެސިސްޓެންޓް ކޯޗުންނަށް ބަލާއިރު، މުއައްމަރު އަދި މުމްތާޒަކީ އަޅުގަނޑު ދަންނަވާނެ ވޮލީގެ ހަމަ ތަޖުރިބާކާރު ދެ ބޭފުޅުންނެއް. މޯލްޑިވިއަންގެ ސަރވިސް. އަލީ އާމިރު. މުރާދު. މުރާދު. އާންމުކޮށް މުރާދުގެ ހަމަލާތައް ފޮނުވާލާ ވަރަށް ވުރެ މަޑުމަޑުން ދެންމެ ބަލާލާ ބެކްކޯޓަށް ޖެހި. ނަތީޖާއަކީ 12-22. ސިފައިންގެ ކްލަބް 12، މޯލްޑިވިއަން 22. އަނިލް. ވިނިތް ކުމާރް. ވަރަށް މަސައްކަތުން ދެންމެ އެ ބޯޅަ ހުޒާމް ފޮނުވާލި. ހުޒާމް. މުރާދު. ލޯންގޭ! ބާރު ހަމަލާއެއް އަޙްމަދު އަބްދުލް ކަރީމް. ލޯންގޭ. އަދި ވަރަށް ރަނގަޅު ރިލީމެއް ފެނިގެން މިދިޔަ އަޅުމެންނަށް. އަދި ބްލޮކުން ނައްޓާފަ ސީދާ ކުޑަ ފަޅިއަށް ލޯންގޭ ޖަހާލި. އަދި އާދެ، ޑެޑް ދެ ބޯޅަ ދެންވެސް މޯލްޑިވިއަން ފަރާތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އާނިލް. ހުޒާމް. ލޯންގޭ މިފަހަރު މަޑުމަޑުން ފޮނުވާލަން އުޅެނީ، ނެޓްގަ ޖެހުނީ. 23-13. އާދެ، މި ދިޔަ ވަގުތުކޮޅު ތެރޭ ފާހަގަކޮށްލަން ޖެހޭ އަލީ ހުޒާމް ދެންމެ ނެގި ބޯޅަތައް. އާދެ، ވަރަށް ރަނގަޅު ދެ ޑިފެންސެއް އޭނަ ކޮށްފި. އާދެ، ވިޝާމް އަދި ހަމަ ހުޒާމްގެ ވަރަށް ރަނގަޅު ހަމަ ދެ ޑިފެންސް ބޯޅަ ދެންމެ އަޅުގަނޑު ފެނިގެން ހިނގައްޖެ. ވިސާމް. މުރާދް. ފާރުސް ބްލޮކް ކުރި. މޯލްޑިވިއަންގެ ޖާޒީ ނަމްބަރު 10 ކަތަރިޔާ ލައުމީތާ ދެ ބްލޮކް ކުރުމުގަ ދަންނަވާނީ މި މުބާރާތުގަ ހަމަ ކުޅަދާނަ ކުޅުންތެރިޔެކޭ އޭނައަކީ. އަނެއްކޮޅުން އިސްމާއިލް ސާޖިދް އަދި ވިނިތް ކުމާރް ބްލޮކަށް ދެންމެ އެރި. އާދެ، ސެޓް ނިމިގެން މިދިޔައީ 25-13. މޯލްޑިވިއަން ފުރަތަމަ ސެޓް މި ކާމިޔާބު ކުރީ. ޝޯ ކިހިނެއްބާ ފުރަތަމަ ސެޓްގަ ހަމަ ވަރަށް ބޮޑު ތަފާތެއްގަ ވަރަށް ކޮންސެންޓްރޭޝަން ވަރަށް ދަށްކޮށް ދިޔަ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ސިފައިންގެ ޓީމްގެ ފަރާތުން ފުރަތަމަ ސެޓް ފެނިގެން މި. ކިހިނެއްބާ ޖުމްލަ ގޮތެއްގަ؟ ޖުމްލަ ގޮތެއްގަ ހަމަ ބުނާކަމަށް ސިފައިން ހަމަ ތަންކޮޅެއް ބޮޑަށް ހަމަ އީޒީކޮށް ހަމަ މިދިޔަ ބޮޑަށް ހަމަ ސަރވިސް ރިސީވްގަ ވަރަށް ދަށްކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ. ކުޅުންތެރިންގެ ކޮންސެންޓްރޭޝަން ވަރަށް ހަމަ ދަށްކޮށް ފެނިގެން މިދިޔަ. ނިމިގެން ދިޔަ ލީގާ އަދި މި މުޅި މުބާރާތަށް ބަލާއިރު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ފައިނަލް މެޗްގެ ފުރަތަމަ ސެޓްގަ ސިފައިންގެ ހަގީގީ އަސްލު އެމީހުންގެ ފެންވަރެއް ފެނިގެނެއް ނުދިޔަ. އަދި ހަމަ އަދި އެއަށްވުރެ މޮޅު ޓީމެއް. މުބާރާތަށް ބަލާއިރު ހަމަ ދިވެހި ސިފައިން ކްލަބުގެ ހަމަ އެންމެ ދަށް ފެށުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. އާދެ، 25-13އޭ އަޅުގަނޑު ދަންނަވާނީ ސިފައިންގެ ކްލަބަށް ބަލާއިރު ވަރަށް ބޮޑު ޑިފަރެންސެކޭ. އެ ނިމިގެން ދިޔަ ލީގާ މި މުބާރާތުގަ އެ ޓީމް ދައްކާފައިވާ ކުޅުމަށް ބަލާއިރު މިހެން ދަންނަވަން މަޖުބޫރު ވަނީ. އެއަށްވުރެ ކޮލިޓީ ކުޅުންތެރިންތަކެއް ތިބި، މޮޅު ކުޅުންތެރިންތަކެއް ތިބި ޓީމެއް ސިފައިންގެ ކްލަބަކީ. އަދި އަޅުގަނޑުމެން ފާހަގަކޮށްލާނަން ހަމަ އެޑަމް، އަދި ލޯންގޭ، ޖީހާން މުރާދް. އަދި ނިމިގެން ދިޔަ ލީގުގެ ދިވެހި ކުޅުންތެރިން ތެރެއިން އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވާ ކުޅުންތެރި އާދަމް ނަސީފް ވެސް މިހިރީ ސިފައިންގެ ކްލަބުގަ. އަދި މި ކުޅުންތެރިން ރަނގަޅު ފޯމެއްގަ، ރަނގަޅު ތަފާތު ކުޅުންތަކެއް ދައްކައިފި ނޫން ގޮތަކަށް ރޭ ދިވެހި ސިފައިން ކްލަބަށް ހަމަ ކުޅެގަންނަން އުނދަގޫވާނެ. އަދި އެއްދަޅު. ދެ މެޗްގެ ދެވަނަ ސެޓް ކުރިއަށް މިއޮތީ. އެލައިޑް އިންޝުއަރެންސް ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ތިބޭފުޅުން ބައްލަވަމުން ތި ގެންދަވަނީ. ފައިނަލް މެޗުގަ ވާދަ މި ކުރަނީ ދިވެހި ސިފައިންގެ ކްލަބާ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. މެޗްގެ ފުރަތަމަ ސެޓް 25-13 މި ކާމިޔާބު ކުރީ މޯލްޑިވިއަން. ތަފާތު ބޮޑު ނަތީޖާއަކުން މޯލްޑިވިއަން ފުރަތަމަ ސެޓް ކާމިޔާބު ކުރީ. ދެވަނަ ސެޓް ފެށުމަށްޓަކާ ދެ ޓީމްގެ ކުޅުންތެރިން ކޯޓަށް މި އެރީ. ސެޓް ސްޓާޓް މި ކުރަނީ މޯލްޑިވިއަން. އަދި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ އެއްވެސް ވަރެއްގެ ހަމަ ބަދަލެއް ފެންނާކަށެއް ނެތް. ހަމަ ފުރަތަމަ ހަމަ ސެޓުގެ ހަމަ ބޭނުން ކުރި ކުޅުންތެރިން. ހަމަ ދެ ޓީމުގެ ކޯޗުން ވެސް ފެންނަ މަތި. ދެ ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް ސިފައިންގެ ކްލަބުން މި ހޯދީ. އިސްމާއިލް ސާޖިދުގެ ސަރވިސް ނެޓަށް ދިޔުމާ އެކީގަ. އަޙްމަދު އަބްދުލް ކަރީމް، ލޯންގޭ. ސާޖިދް، ވިސާމް. ވިނީތް ކުމާރް ފޮނުވާލަން އުޅުނު ބޯޅަ. މުރާދު ވައްޓާލި. މަޑުމަޑުން ބްލޮކް މަތިން ވައްޓާލަން އުޅުނޭ ނަމަވެސް އަތުގަ ޖެހިފަ މޯލްޑިވިއަންގެ ކޯޓް ތެރޭ ވެއްޓުނީ. 2-0. ލޯންގޭ. އިސްމާއިލް ސާޖިދު އެ ބޯޅަ ބޭރަށް ދާން ދޫކޮށްލި. ކޯޓް ތެރޭގަ އަދި ކާނުގަ ޖެހިލާފަ ބޭރަށް ދިޔައީ. ލޯންގޭ. ހުޒާމް. ވިސާމް. އަލީ ހުޒާމް. މުރާދު. އިސްމާއިލް ސާޖިދު ވަރަށް މަސައްކަތްކޮށް އެ ބޯޅަ ނެގި. ހުޒާމް ބަލާލާފަ އެ ބޯޅަ ވައްޓާލި. ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް މޯލްޑިވިއަން ޓީމުން މި ހޯދި. ނަތީޖާއަކީ 3-1. އަދި ހުޒާމްގެ ވަރަށް މޮޅު ހަމަ ވައްޓާލުމެއް ދެން ފެނިގެން މިދިޔައީ. ކަޓާރިޔާ. އެޑަމް. އިޝާން. ލޯންގޭ. ބްލޮކްއަށް ޖެހިފަ މިދިޔަ. ސިފައިންގެ ކްލަބްގެ ކޯޓް ތެރެއަށް ބޯޅަ ވެއްޓުނީ. ހުޒާމްގެ މޮޅު ބްލޮކެއް. ނަތީޖާއަކީ 2-3. ދެން ސިފައިންގެ ކްލަބަށް ބަލާއިރު ބޭރު އެންމެ ކުޅުންތެރިއެއް ސިފައިންގެ ކްލަބުން އަދި ލީގުގަ ވެސް އަދި މި ޤައުމީ މުބާރާތުގަ ވެސް ފެނިގެން މިދަނީ. އެޑަމް. މުރާދު. ކަޓަރިޔާ އެ ބޯޅަ ނަގަން އުޅުނީ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. 4-2. ބާރު އެޓޭކެއް މުރާދު. ސިފައިންގެ ކްލަބްގެ ސަރވިސް. ޖުނައިދު. ފަލަ. އަދި ވަރަށް ރަނގަޅު ދެންމެސް. މިފަހަރު އަނިލް. ފަލާއަށް ދިން ބޯޅަ ތަންކޮޅެއް އަދި ނެޓް މައްޗަށް ދެވުނީ. ފަލާ ރިސީވްކޮށް ފޮނުވާލި ބޯޅަ. ވިނީތު ކުމާރުގެ އަތުގަ ޖެހިފަ ބޯޅަ ވެއްޓުނީ. 5-2. ޖުނައިދު. ފަލާ. ވިސާމް. ހުޒާމް. އެ ހުޒާމަކީ ޖަމްޕް ހައި ކުޅުންތެރިއެއް. ކޯޓް ތެރޭގަ ޖެހިފަ ދެންމެސް ބޭރަށް ދިޔަ. ވިނީތު ކުމާރު. ވިނީތުގެ ސަރވިސް ބޭރަށް ދިޔަ. 6-3. އިޝާން. އިޝާންގެ ސަރވިސް ވެސް ބޭރަށް މިދިޔައީ. ޖުނައިދު. އެޑަމް. މުރާދު. އަދި ބްލޮކްތަކާ ހެދި ހަމަ ފޮނުވާނުލެވި މިދަނީ. ވަރަށް ރަނގަޅު ބްލޮކްތަކެއް މޯލްޑިވިއަން ޓީމު. ހުޒާމް. ވިނީތު އެ ބޯޅަ ގެނައީ. ސާޖިދު. ސާޖިދު ނެޓްގަ ޖެހުނު. 7-4. ދިވެހި ސިފައިންގެ ކްލަބް 7، މޯލްޑިވިއަން 4. މުރާދު. މުރާދުގެ ސަރވިސް ބޭރަށް މިދިޔައީ. އަލީ އާމިރު. މުރާދު. އަނިލް. އަޅު ކުރިން ފާހަގަކުރި މެދުން ކުއިކް އެޓޭކްތައް ކުރުމުގަ ކުޅަދާނަ ކުޅުންތެރިން އަނިލް އަދި ޖުނައިދު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ޝުއައިބު ބޭނުންތޯ؟ އާދެ، ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ހަމަ އެޓޭކެއް އަނިލްގެ ފަރާތުން ފެނިގެން މިދިޔައީ. އެޑަމް. ބްލޮކުން ނައްޓާފަ ދެންމެ އެޑަމް ޖަހާލި. އިސްމާއިލް ސާޖިދު ބްލޮކް ކުރަން އެރި. ނަތީޖާއަކީ 9-5. އަނިލް. ވިނީތު ކުމާރުގެ ބާރު އެޓޭކެއް ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔައީ. 6-9. މޯލްޑިވިއަން 6، ދިވެހި ސިފައިން ކްލަބް 9. ވިސާމް. އެޑަމް. އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭ. އަޅުގަނޑު ދަންނަވާނީ އިޝާންގެ މޮޅުކަން ސިފައިން ކްލަބް ތެރޭގަ ފާހަގަކޮށްލަން ޖެހޭ. ބޯޅަ ހަމަ އެކި ދިމަދިމާލަށް އުކާ ހަމަ ގެނަ ވެދަނީ. ކޮންމެ ކުޅުންތެރިޔަކު ވެސް މި އިންނަނީ. އަދި ބޯޅަ. އިޝާންއަކީ ހަމަ މިވަގުތު ހަމަ ރާއްޖޭގެ އެންމެ މޮޅު ހަމަ ސެޓަރު. ވަރަށް ކޮންފިޑެންސާއެކު ހަމަ ގިނަ ބޯޅަތަކެއް ކޮންމެ ދިމާލެއްގަ ހުއްޓަސް ހަމަ ވިނީތު ކުމާރު. ކުޅުންތެރިއެއް ގޮތުން. ދެންވެސް ޖުނޭދާ ލޯންގޭ ދެ ކުޅުންތެރިން ބްލޮކް ކުރަން އެރި، ބްލޮކަށް ޖެހިފަ މާބޮޑަށް ވެސް ބޭރަށް މިދިޔައީ. ކުޅުންތެރިޔަކަށް އަތު ނުވާވަރު. 8-9. ވިސާމް. މުރާދް. ދެންވެސް ބްލޮކް ކުރި. ބްލޮކްގަ ޖެހިފަ ސިފައިން ކޯޓު ތެރެއަށް މި ވެއްޓުނީ. 9-9 ނަތީޖާ ހަމަހަމަ މިވީ. އިޝާން. އެޑަމް. ލޯންގޭ. ފަހަތުން ކޯޓުގެ ލައިން މަތީގަ ޖެހިލާ ބޭރަށް ދިޔައީ. މޯލްޑިވިއަން 9، ދިވެހި ސިފައިން ކްލަބު 10. އާދަމް ނަސީމް، އެޑަމް. އެޑަމް. ވިސާމް. ވިނީތު ކުމާރު. ބްލޮކް މަތިން ދެންމެ ވިނީތު ކުމާރު އެޓޭކް ކުރި. އިސްމާއިލް ސާޖިދު. ސާޖިދުގެ ސަރވިސް ބޭރަށް ދިޔަ. 11-10. އަދި ހަމަ ވަރަށް އެއްވަރު އެއްވަރުކޮށް މިދަނީ ހަމަ. ދެ ފުރަތަމަ ސެޓާ ހިލާފަށް މި ސެޓްގަ އަދި މިދަނީ ވަރަށް ހަމަހަމަކޮށް ނަތީޖާ. ލޯންގޭ. ސާޖިދު. ހުޒާމް. މުރާދް. ބްލޮކްގަ ޖެހިފަ ދިޔަ ޓަޗް އައުޓް. ސިފައިންގެ ކްލަބްގެ ސަރވިސް. ލޯންގޭ. ފަލާ. ވިސާމް. ހުޒާމް. ބްލޮކަށް ވެސް އެރި، އެހެންނަމަވެސް ބްލޮކަށް ޖެހިފަ ކޯޓު ތެރެއަށް ދިޔަ. އާދެ، އެހެން ރޭރެއާ ހިލާފަށް މިރޭ ހަމަ ފުދޭވަރަކަށް ހަމަ ހުޒާމްގެ ބޭނުން ހަމަ މޯލްޑިވިއަން ޓީމް ހިފަމުން އަންނަކަން ފާހަގަވެގެން މިދަނީ. ކަޓަރިޔާ. އިޝާން. ލޯންގޭ. ބާރު ހަމަލާއެއް ލޯންގޭ. ޖުނައިދު. ހުޒާމް. ކޮންމެ ފަހަރަކު ހަމަ ބްލޮކްގަ ޖެހިފަ ހުޒާމްގެ ކޮންމެ ބޯޅައެއް އޭނަ ކާމިޔާބު މިކުރަނީ. އަދި ބަލާލާފަ އޭނަ ބްލޮކަށް ޖަހަނީ ވެސް ބޭރަށް ދާ ގޮތަށް. ދެންމެ އަނިލްއާ އިޝާނާ ދެ ކުޅުންތެރިން ބްލޮކަށް އެރި. ބްލޮކަށް ޖެހިފަ ބޭރަށް މިދިޔައީ. 12-13، މޯލްޑިވިއަން 12، ސިފައިން 13. ވިނިތް ކުމާރް. އަދި ބޯޅަ ވިނިތްގެ ސަރވިސް ބޭރަށް ދިޔަ ކަމަށް ނިންމެވޭ. އެހެނަސް މޯލްޑިވިއަން ކުޅުންތެރިން ބުނަމުން ދަނީ އެތެރޭގަ ޖެހިފައޭ ދެންމެ ދިޔައީ. އިޝާން. އިޝާން. މުރާދް. ފަރު ފަލާ ނަގަން އުޅުމުގެ ތެރޭގަ އަތުގަ ޖެހިފަ ބޯޅަ ވެއްޓުނީ. މަޑުމަޑުން އެ ބޯޅަ މުރާދު ވައްޓާލި. 15-12. އަދި ވަރަށް ފަސޭހަ ބޯޅައެއް. ބޮޑަށް ބެލޭގޮތަށް ހަމަ އަތުގަ ހަމަ ދާ ހުރުމާއެއްކޮށް ބޯޅަ ކަހާލައިގެން މިދިޔައީ ފަލާ އަތުން. އަދި މޯލްޑިވިއަނުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި މި ސެޓުގަ މިހާރު ލީޑް ދިވެހި ސިފައިން ކްލަބް އޮތީ 3 ޕޮއިންޓުގެ. އަދި މި ސެޓްގަ އަދި ލީޑު ގެއްލުނަ ނުދީ ސިފައިން ހިފަހައްޓަމުން ދާކަން ފާހަގަކުރަންޖެހޭ. ނަތީޖާ ހަމަހަމަވި އެއްފަހަރު. އެހެންނަމަވެސް އެ ލީޑު ގެއްލުވާ ނުލާ އަދި އެބަ މި ސެޓްގަ ހިފަހައްޓަމުންދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ދެ ޓީމްގެ ލެވެލްއަށް ބަލާއިރު، މި ފެންވަރުގަ ކުޅެމުން ދާ ކަމުގަ ވާނަމަ، ލީޑެއް ހިފެހެއްޓުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ފުރަތަމަ ސެޓް އީޒީކޮށް ފަސޭހަކަމާއެކު މޯލްޑިވިއަނުން ނެގި ކަމުގަ ވިޔަސް. އިޝާން. ވިނިތް ކުމާރް. ލޯންގޭ އަތުގަ ޖެހިފަ ދިޔައީ. އިތުބާރާއެކީގަ ޖަހާލާ ކުޅުންތެރިޔާ ވިނިތް ކުމާރް. ހުޒާމް. ލޯންގޭ. އިޝާން. އެޑަމް. މުރާދް. ވިނިތް ކުމާރް ބޯޅަ ގެނެ ފަލަ. ސާޖިދް. ބްލޮކަށް ޖެހިފަ ފާރުސް ކޯޓް ތެރޭ މި ވެއްޓުނީ. 14-15. އަލީ ހުޒާމް. އިޝާން. އިޝާން ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ބޭރަށް ދިޔައީ މަޑުމަޑު. ނަތީޖާ ހަމަހަމަ މިވީ އަނެއްކާވެސް 15-15. ސާޖިދު ވަރަށް ޔަގީންކޮށްފަ ބޯޅަ ބޭރަށް ދާން ދޫކޮށްލި. ހުޒާމް. އިޝާން. މުރާދް. އަދި މިއާއެކީގަ މި ސެޓްގެ ފުރަތަމަ ފަހަރަށް މޯލްޑިވިއަން ލީޑް މި ނެގީ. 16-15. ސިފައިންގެ ކްލަބުން ޓައިމް އައުޓެއް މި ނެގީ ލީޑް ގެއްލުމާއެކީގަ. އެޑަމް މަޑުމަޑު ވައްޓާލަން އުޅުނީ. ވިސާމް އަޅުގަނޑު ދަންނަވާނެ އެއަށްވުރެ ކުޅަދާނަ. އަދި ހަމަ ދިވެހި ސިފައިން ކްލަބް ހަމަ ރިސީވް ނުދެވިގެން މިދަނީ. ނިންމަން ލިބޭ އެއްޗިސް ހަމަ ބޮޑަށް ހަމަ ނުނިންމިގެން. ކޯޗް ސަތޯ އަޅުމެންނަށް ފެންނަނީ ހަމަ ވަރަށް ކޫލްކޮށް މި ސެޓްގަވެސް. އަލީ ހުޒާމް. އިޝާން. މުރާދް. އަދި މުރާދުގެ ހަމަ ރަސްމީ އެޓޭކެއް ވަރަށް ގިނަ ވަގުތުތަކަށްފަހު އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. ޝުއޭބް ފާހަގަކުރެއްވި މުރާދުގެ ފަރާތުން މިފަދަ ބާރު ހަމަލާއެއް ފެނިގެން ނުދާތާ ވަގުތުކޮޅެއް ވެއްޖެ. މުރާދު. ސާޖިދް. އިޝާން. ލޯންގޭ! ބްލޮކަށް ޖެހިފަ މިފަހަރު ބޭރަށް ދިޔައީ. 17-16. އަދި ސިފައިންގެ ޓީމްގެ ސަޕޯޓުންގެ އަޑު މެޗު ފަށައިގެން މިހާ ހިސާބަށް އައިއިރު މެދު ނުކެނޑެ. މުރާދްގެ ސަރވިސް ފަލާގެ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔަ. 18-16. ޕާކިސްތާންގެ ކުޅުންތެރިޔާ މުރާދް ޖީހާން. މުރާދްގެ ސަރވިސް ބޭރަށް ދިޔައީ. އަލީ އާމިރު. އިޝާން. ލޯންގޭ! އަދި ލޯންގޭގެ ވަރަށް ބާރު ހަމަލާއެއް. އެގޮތުން ހަމަ ވަރަށް ރަނގަޅު ފޯމެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ ލޯންގޭ ފެނިގެން މިދަނީ. ދެން ބާރު ހަމަލާއެއް ލޯންގޭ. ޝުއޭބެ ފާހަގަކުރޭ ވަރަށް ރަނގަޅު ފޯމެއްގަ މިވަގުތު ހުރިތަން މި ފެންނަނީ ލޯންގޭ. ވިސާމް. އަނެއްކޮޅުން ވިނީތް ކުމާރުގެ ބާރު އެޓޭކެއް. 18-19. މޯލްޑިވިއަން 18، ދިވެހި ސިފައިން ކްލަބް 19. ޝާން. މުރާދް. ތިން ކުޅުންތެރިން ބްލޮކަށް އަރާ އޮތީ. ކަޓަރިޔާ، ވިނީތް ކުމާރު، އިސްމާއިލް ސާޖިދު. އަދި މެދުތެރެއިން ހަމަ އެއްކޮށް ހުސްވެގެން ދިޔަ. ބަލާލާފަ ބޯޅަ މުރާދު ވައްޓާލީ. 20-18. އެޑަމް. އެޑަމްގެ ސަރވިސް ބޭރަށް ދިޔައީ. އިސްމާއިލް ސާޖިދު. ސާޖިދުގެ ސަރވިސް ވެސް ބޭރަށް މިދިޔައީ. 21-19. އަދި ވަރަށް ގާތް ގާތުގަ ހަމަ ވަރަށް މުހިއްމު ހަމަ ދެ ސަރވިސް ދެ ޓީމް ފަރާތުން ގެއްލިގެން މިދިޔައީ. އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭ. ދެން މި ބޯޅަ ބޭރަށް ދާން ސާޖިދު ދޫކޮށްލި. 22-19. އަދި މިދިޔަ ސެޓާ ހިލާފަށް ހަމަ ރަނގަޅު ފޯމެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ ދިވެހި ސިފައިން ކްލަބް ކުޅެމުން އަންނަތަން މި ފެންނަނީ. މިހާ ހިސާބުން މޯލްޑިވިއަނުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި ސިފައިންގެ ސަޕޯޓަރުން ވަރަށް ރަނގަޅު ތަރުހީބެއް ޓީމަށް ދެމުން ދާތަން މި ފެންނަނީ. މެޗު ފެށުނީއްސުރެން އަދި ހުއްޓައެއް ނުލާ. ލޯންގޭ. ހުޒާމް. ވިސާމް. ހުޒާމް. ފަހަތުން އެޑަމް، ވަރަށް ރަނގަޅު ޑިފެންސެއް. މިފަހަރު މުރާދު ފޮނުވާލި ބޯޅައިގަ ކަޓަރިޔާ ވަރަށް ރަނގަޅަށް އަރާ ހުރި. ބަލާލާފަ ކޯޓު މެދަށް ވައްޓާލި. 20-22. މޯލްޑިވިއަން 20، ދިވެހި ސިފައިންގެ ކްލަބް 22. ކަޓަރިޔާ އޭނަގެ ސަރވިސް ބޭރަށް ދިޔައީ. 23-20. އަޅުގަނޑު ދަންނަވާނީ މި ސެޓް ނިންމާލަން ސިފައިންގެ ކްލަބަށް މީ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ. އަދި ލަވްމިތް ކަޓާރިޔާގެ ހަމަ ސަރވިސް ބޭރަށް މި ދިޔައީ. ކުޅުންތެރިންގެ ޕްރެޝަރ ލެވެލް އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެސް ވަރަކަށް އިހުސާސް ކުރެވެން އެބަދޭ. ޖުނޭދު. އެނިތް ކުމާރާ އަރާ ފޮނުވާލި އަނިލްގެ އަތުގަ ޖެހިފަ ބޭރަށް ދިޔަ. 21-23. ވިނިތް. ވިނިތް ކުމާރުގެ ސަރވިސް ބޭރަށް ދާން ދޫކޮށްލި، ބޭރަށް މި ދިޔައީ. 24-21، އަދި ސެޓް ޕޮއިންޓް. އަދި ޖީޖީގެ ތިން ސަރވިސް ހަމަ ވިނިތް ކުމާރު ބޭރަށް މި ދިޔައީ. އިޝާން، ފަލަހް، ވިސާމް، ވިނިތް ކުމާރު. އަދި މިއާއެކީގަ ސެޓް ނިމިގެން މިދިޔައީ. އަނިލްއާ މުރާދާ ދެ ކުޅުންތެރިން އަރާ ބްލޮކް ކުރި. 25-21. ގަދަވާގޮތް މި ވަނީ ހަމަ މިހާރު ހަމަ ބަޔަކަށް ސެޓެއް މި ދިޔައީ. އަޅު މެޗް ފަށަމުން ފާހަގަކުރިން ވާދަވެރި މެޗަކަށް މިރޭގެ މި މެޗް ވެގެން ދާނެ. މެޗްގެ ފުރަތަމަ ސެޓް 25-13ން ތަފާތު ބޮޑުކޮށް ކާމިޔާބު ކުރި މޯލްޑިވިއަން. އެހެންނަމަވެސް ދެވަނަ ސެޓް 25-21ން ކާމިޔާބު މިކުރީ ދިވެހި ސިފައިންގެ ކްލަބް. އަޅު ކުރިން ފާހަގަ ކުރިހެން ވަރަށް ހަމަހަމަ ކުޅުމެއް ފެނިގެން ދާނެ މި ދެ ޓީމްގެ ފަރާތުން. މީގެ ކުރިން މި ދެ ޓީމް ބައްދަލު ކުރި ގިނަ މެޗްތައް ވެސް ސީދާ ފަސް ސެޓަށް ގޮސްގެން ނަތީޖާ ނެރެން ޖެހިފަ ވަނީ. އެހެންކަމުން މިރޭގެ މި ފައިނަލް މެޗް ވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެ ފޯރި އަދި ފެނިގެން ދާނެ މެޗް ތެރެއިން. އެކަން އަޅުމެންނަށް ފުރަތަމަ ދެ ސެޓަށް ވިސްނާލި ކަމުގަ ވީނަމަވެސް ފެންނަން އެބައޮތް. އަދި ހަމަ ކޯޗިން ސްޓާފުންނަށް ބަލާސް އަޅުމެންނަށް ފެނިގެން މިހާރު އެބަދޭ ވަރަށް ހަމަ އެކްޓިވްކޮށް ހަމަ ކޯޗިން ސްޓާފުންތައް އުޅޭ. އެހެންނަމަވެސް އަޅުމެން ހަމަ ފުރަތަމަ ސެޓުގަ މާ ބޮޑަކަށް ކޯޗިން ފަރާތުން އެހާ ބޮޑަކަށް ޕްރެޝަރތަކެއް ފެންނާކަށް ނެތް. އެހެންނަމަވެސް ހަމަ މިހާރު މެޗް ހަމަ ވަކި ހިސާބަކަށް ހަމަ ދާވަރަށް ހަމަ ކޯޗިން ވެސް ހަމަ ހުރިހާ ކޯޗުންގެ ފަރާތުން ވެސް ހަމަ ފުދޭވަރެއްގެ ހަމަ އެކްޓިވްނަސް އަޅުމެން ފެނިގެން އެބަދޭ. އަދި މޯލްޑިވިއަން ޓީމަށް ބަލާއިރު އެސިސްޓެންޓް ކޯޗުންގެ ގޮތުގަ މަސައްކަތް ކުރަމުން މިގެންދަނީ އަބްދުﷲ ނަޝީދު އަދި އަޙްމަދު އާސިފް. އަދި ވޮލީގެ ހަމަ ވަރަށް ތަޖުރިބާކާރު ދެ ބޭފުޅުން. މިރޭގެ މި ފައިނަލް މެޗް ބަލާލުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން މި ހޯލަށް އައިސްފަ ވާކަން ފާހަގަކުރަންޖެހޭ. މެޗްގެ ތިންވަނަ ސެޓް ކުރިއަށް މިއޮތީ. ކޮންމެ ޓީމެއް މިވަނީ އެއް ސެޓް ކާމިޔާބު ކޮށްފަ ތިންވަނަ ސެޓާ ހިސާބަށް އައިއިރު. މޯލްޑިވިއަންގެ ކޯޗް އިބްރާހިމް ރަޝީދު ސަތޯ. ތިންވަނަ ސެޓް ސްޓާޓް މިކުރަނީ ދިވެހި ސިފައިންގެ ކްލަބް. އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭ. އިސްމާއިލް ސާޖިދް، ވިސާމް. މަޑުމަޑު ވިނިތް ކުމާރު ފޮނުވާލި ބޯޅަ. އާދެ، ދެންމެ ވަރަށް ރަނގަޅު. އާދެ، ވަރަށް ފަރުވާކުޑަކޮށް ދެންމެ އަޅުމެންނަށް މޯލްޑިވިއަން ކުޅުންތެރިން ފަރާތަށް އާދެ، ބޯޅަ ރެފްރީ ނުނިންމަވަނީސް ނިންމާލައިގެން ތިބި. އާދެ، ހަމަ ފުރަތަމަ ހަމަ އިޝާން އެ ބޯޅަ ނެގި. މަޑުމަޑުން ހަމަ އަނިލް ވެސް ހަމަ ކެރިއަކަށް ނޫން، އެހެންނަމަވެސް ހަމަ މަޑުމަޑުން ޓިޕެއް ދުއްވާލި. އާދެ، އިޝާންގެ މަސައްކަތް ވަރަށް ރަނގަޅު ދެންމެ. ފަލަހް، ވިސާމް، ސާޖިދް، ޖުނޭދުގެ އަތުގަ ޖެހިފަ ސިފައިންގެ ޓީމްގެ ކޯޓް ތެރެއަށް ވެއްޓުނީ. 1-1. ކަޓަރިއާ ލަވެމިޓް. އަނިލް. އިޝާން. ލޯންގޭ. މޮޅު ބްލޮކެއް މިފަހަރު އަލީ އާމިރު އަދި ހުޒާމް. އަލީ އާމިރުގެ މޮޅު ބްލޮކެއް. މިގޮތު ހަމަ ރާއްޖޭގެ ހުރި ހަމަ އެންމެ އިސްކޮޅުން ދިގު ހަމަ ސެންޓަރ ބްލޮކަރު. ކަޓަރިޔާ. މުރާދް. ބްލޮކް ތެރެއިން ފޮނުވާލި. ނަތީޖާއަކީ 2-2. ޖުނޭދް. ފަލަ. ދެންމެ އަލީ އާމިރު ނެޓްގަ ޖެހުނު. 3-2. ޖުނޭދް. ހުޒާމް. ހުޒާމް ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އަދި ހަމަ ޓަޗްގަ ޖެހިފަ. ޓަޗް އައުޓް. ނަތީޖާއަކީ 3-3. ވިނިތް ކުމާރު. ވިނިތް ކުމާރުގެ ސަރވިސް ނެޓްގަ ޖެހުނު. އިޝާން މުހައްމަދު، ޤައުމީ ޓީމްގެ ކެޕްޓަން. ސާޖިދް. ބްލޮކަށް ޖެހިފަ ސިފައިންގެ ކޯޓު ތެރެއަށް. ނަތީޖާއަކީ 4-4. ހުޒާމް. ވިނިތް ކުމާރު އެ ބޯޅަ ދެން މަޑުމަޑުން ފޮނުވާލި. އެޑަމް. ފަހަތުން އަޙްމަދު އަބްދުލް ކަރީމް ނެގި. އެޑަމް. ބާރު ހަމަލާއެއް އެޑަމް. ވިނިތް ކުމާރު ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އެޑަމްގެ ބާރު ހަމަލާއެއް. އަދި ކޮންމެސް ވަރަކަށް ދެންމެ ހަމަ ވިނިތް ކުމާރު މަޑުމަޑުން ކޯޓް ތެރެއަށް ލާން މަސައްކަތް ކުރަން ހުޒާމް ހަމަ ވަރަށް ތައްޔާރަށް ހުރި. 5-4. ދެންމެ މުރާދު ނެގި ބޯޅަ ހަމަ ފާހަގަކުރަން ޖެހޭ. މިފަހަރު ވިނިތް ކުމާރު އަނެއްކާވެސް ކާމިޔާބު މިކުރީ. ނަތީޖާއަކީ 5-5. އަލީ އާމިރު. އެޑަމް. ސާޖިދު އެ ބޯޅަ ބްލޮކް ކުރި. ތަންކޮޅެއް ނެޓާ ކައިރި ބޯޅަ ދީފައި ނޭނު. ދެން ވަރަށް ބޮޑަށް ހަމަ ނެޓާ ކައިރި ގިނި. ގާތްގަނޑަކަށް ހަމަ ބްލޮކަރުންގެ އަތު ތެރޭގަ އިން. އަލީ އާމިރު. މުރާދް. ބޭރަށް ދިޔައީ. މޯލްޑިވިއަން 7، ދިވެހި ސިފައިންގެ ކްލަބް 5. އަލީ އާމިރު. އިޝާން. ލޯންގޭ. ބްލޮކަށް އެރި ކުޅުންތެރިން އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. ސާޖިދާ ކަޓަރިޔާ ދެ ކުޅުންތެރިން އެރި. އަނިލް. ހުޒާމް. ވިސާމް. އިސްމާއިލް ސާޖިދް. އަދި ހަމަ ވަރަށް ބާރު އެޓޭކެއް ސާޖިދު ފަރާތުން ފެނިގެން މިދިޔައީ. އޭނަ ޝޮޓް ޖަހާ އަތުގަ ރެޑްބުލްގެ އެތްލީޓެއްގަ އިނގޭ ކަހަލަ ބޭންޑެއް ނުވަތަ ގާޑެއް އަޅާފަ މި އޮންނަނީ. ވިސާމް. އެޑަމް. ބްލޮކަށް އެރި ކުޅުންތެރިޔާ އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. 7-8. ސިފައިންގެ ކްލަބް 7، މޯލްޑިވިއަން 8. އާދަމް ނަސީމް، އެޑަމް. އެޑަމްގެ ސަރވިސް ނެޓްގަ ޖެހުނު. މިރޭ އަޅުގަނޑު ދަންނަވާނީ އެޑަމް ފުރަތަމަ ދެ ސެޓް ނިމިގެން ދިޔައިރުވެސް އެހާ ފޯމެއްގައި ނޫނޭ ހުރީ. ފުރަތަމަ ދެ ސެޓަށް ބަލާއިރު ދެވަނަ ސެޓްގަ އެޑަމްގެ ފަރާތުން ބާރު ދެތިން ހަމަލާއެއް ފެނުނު. އެހެންނަމަވެސް ތަންކޮޅެއް އޮފް ރޭގެ ގޮތުގަ ހަމަ ނިމިގެން ދިޔަ ލީގާ އަދި މި މުބާރާތުގެ ނިމިގެން ދިޔަ މެޗުތަކާ އަޅާ ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ އަސްލު އެޑަމްއެއް އަޅުމެންނަކަށް މިރޭ އަދި ފެނިގެނެއް ނުދޭ. ދެފަހަރު ހުޒާމް ވަރަށް ވިސްނާގެން ހުރި. އިޝާން އާއްމުކޮށް ވައްޓާލާ ބޯޅައެއް. އަދި އެޑަމްއަކީ އަދި ހަމަ ވަރަށް ޔަންގް ޕްލޭޔަރެއް. 10-7. އިސްމާއިލް ސާޖިދު. މުރާދު. ވިނީތު ކުމާރުގެ އަތުގަ ޖެހިފަ މޯލްޑިވިއަންގެ ކޯޓް ތެރެއަށް ވެއްޓުނީ. 8-10. ލޯންގޭ. ލޯންގޭގެ ބާރު ސަރވިސް ބޭރަށް މިދިޔައީ. ކަޓާރިޔާ. މުރާދު. 9-11. ޖުނައިދު. ފަލަ. އިސްމާއިލް ސާޖިދު. ވޮލީގެ ނަމުން ނަމަ ކުޑަ ކާއްޓެއް. މިވަގުތު ރާއްޖޭގެ ހުރި އެންމެ ކޮލިޓީ އެއް ކުޅުންތެރިޔާ. ފާޒިލް. އަނިލް. ދެން އިޝާންގެ މަސައްކަތް ފާހަގަކޮށްލަންޖެހޭ. އަނިލް ވަރަށް ރަނގަޅަށް އަރާ ހުރި. އެއްފަހަރުން އެ ބޯޅަ ފޮނުވާލި. މި ސެޓުގަ އަނެއްކާވެސް ލީޑު ކުރަމުން މިދަނީ މޯލްޑިވިއަން ފުރަތަމަ ސެޓަށްވުރެ. އެހެންނަމަވެސް ތަންކޮޅެއް ނަތީޖާގެ ފަރަގު ކުޑަކޮށް މި އިންނަނީ. އެހެންނަމަވެސް ލީޑު އަތުލާ އެ ލީޑުގަ އަދި ލީޑެއް ނަގައިގެން ސިފައިންގެ ޓީމަކަށް ކުޅެވޭ ވަރެއް ނުވޭ. ގިނަ ބޯޅަތައް ހަމަ ބްލޮކްކަށް ޖެހި ބޯޅަތައް ވެސް ގިނަ ފަހަރަށް ބޭރަށް މިދަނީ. ގިނަ ބާ. ބޮޑަށް ހަމަ ކުޅުންތެރިންގެ ހަމަ ތަންކޮޅެއް އާދަޔާ ކުޅުމެއް އަޅުގަނޑު ހަމަ ފެނިގެން މިދަނީ. އެންމެ ފަހުން ކުޅުނު ގޭމުގަ ހަމަ ހުރި ހިތްވަރެއް، ހުރި ފޯމެއް އަޅުގަނޑަކަށް މިރެޔަކު ދިވެހި ސިފައިން ކުލަބުން ފެންނާކަށް ނެތް. ފަހަރުގަ ވެދާނެ ހަމަ ފުރަތަމަ ސެޓު އެހާ ދަށްކޮށް ގެނައިމަ އަދިވެސް ހަމަ ކުޅުންތެރިންނަށް ހަމަ އުނދަގޫވެގެން އުޅެނީ ކަމަށް ހަމަ ގޭމް ތެރެއަށް ވަނުމުގަ. ހަމަ ވަރަށް ހަމަ އެއްވެސް ފަރާތުން އަޅުގަނޑަކަށް ފެނިގެނެއް ނުދޭ. މާ ރަނގަޅު ކުޅުންތެރިން ހަމަ ކޮންމެ ޑިޕާޓްމަންޓްތަކެއް ހަމަ އެއްބައި ފަހަރު ހަމަ ކުޅެލާ. ދެންމެ ލޯންގޭ ބޯޅަ ކާމިޔާބު ކުރީ. އަންނަ ސްކޯއެއް ބަލާއިރުގަ މާބޮޑު ފަރަގެއް އަދިވެސް ހަމަ ދެ ޓީމް ދޭތެރެއަކު ނެތް. މުރާދު. ފަލާ އެ ބޯޅަ ރިސީވް ކުރި. ވިނީތު ކުމާރު. އަޙްމަދު އަބްދުލް ކަރީމް. ލޯންގޭގެ މޮޅު ބްލޮކެއް މިފަހަރު. ސީދާ ކޯޓް ތެރެއަށް. 12-13. މުރާދު ޖިހާން. ފަލާ. ސާޖިދް. ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔައީ. ނަތީޖާއަކީ 14-12. އަލީ އާމިރު. އިޝާން. ލޯންގޭ. ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. ސިފައިންގެ ޓީމުގެ ކުޅުންތެރިން ބުނީ ޓަޗް އައުޓޭ. އަލީ އާމިރު. ޖުނޭދު. އަނިލް ބަލާލާ މަޑުމަޑުން ފޮނުވާލި. ސާޖިދް. ފާރުސް ބްލޮކްގަ ޖައްސާފަ ބޭރަށް ފޮނުވާލި. 16-12. މިއާ ހިސާބުން ސިފައިންގެ ޓީމުން މި ސެޓްގަ ޓައިމް އައުޓެއް މި ނެގީ. ކޯޗް އަދީލް. 16-12އިން ލީޑު ކުރަމުން މިދަނީ މޯލްޑިވިއަން. އަދި ފައިނަލް މެޗެއްގަ ފެންނަން ވާނެ ފޯރި އަދިވެސް އަޅުމެންނަށް ހަމަ ފެނިގެނެއް ނުދޭ މި މެޗުގަ. އާދެ، މި ކޮންމެ ޓީމެއް ވެސް ގައުމީ މުބާރާތާ ކުރިމަތިލީ، އާދެ، ލީގުގަ ދެ ބުރު ކުޅުމަށްފަހު ކުޅުންތެރިންގެ ފަރާތުން ވަރުބަލިކަން ވެސް ފެނުމަކީ ހަމަ ގާތް ކަމެއް. މުރާދް. ސިފައިންގެ ޓީމުގެ ސަރވިސް. އަޙްމަދު އަނިލް ނަސީރު. ހުޒާމް. ވިނިތް ކުމާރް. ސީދާ ބްލޮކަށް ޖެހި. ބްލޮކަށް ޖެހިފަ ބޭރަށް މިދިޔައީ. 17-13. ވިސާމް. އެޑަމް. އަދި ކެރީ ބޯލެއް ކަމަށް ރެފްރީ ނިންމެވި. ވިސާމް އެ ބޯޅަ ނަގަން އުޅުމުގެ ތެރޭގަ. 14-17. މުރާދު ވަރަށް ބަލާލާ ވައްޓާލި. ރެފްރީގެ ނިންމުން ރަނގަޅޭ ދަންނަވާނެ. އެޑަމް. ވިނިތް ކުމާރް. ގިނަ ބޯޅަތައް ހަމަ ބްލޮކަށް މި ޖަހަނީ. ބްލޮކަށް ޖެހިފަ ބޭރަށް ދާވަރަށް. ސާޖިދް. ލޯންގޭ. އެންޓަނާގަ ޖެހިފަ ދެންމެ ދިޔައީ. ޕޮއިންޓް މި ލިބުނީ މޯލްޑިވިއަންއަށް. 19-14. އިސްމާއިލް ސާޖިދް. ސާޖިދްގެ ސަރވިސް މިފަހަރު ބޭރަށް މިދިޔައީ. މި ސެޓްގަ ދެ ސަރވިސްއެއް ސާޖިދްގެ އަތުން ބޭރަށް ހިނގައްޖެ. 15-19. ލޯންގޭ. ސާޖިދް އެ ބޯޅަ ނެގި. ވިސާމް. ހުޒާމް. ބޭރަށް ދިޔައީ. ވަރަށް ވައިޑްކޮށް ދެންމެ ބޯޅައެއް އެރީވެސް. ސްޕީޑު ބާރު އެހެންނަމަވެސް ބޭރަށް ދިޔައީ. ލޯންގޭ. ކަތާ. ޒަކަރިޔާ ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އަދި ޓަޗް އައުޓް. ކަޓަރިޔާ ލަވްމިތް. ލަވްމިތް ވަރަށް ބަލާލާ ދެންމެ ހަމަ ބްލޮކަށް ހަމަ އެޓޭކް މި ކޮށްލީ. ދެންމެ އިޝާން ބޯޅަ ފޮނުވާލަ އުޅުމުގެ ތެރޭގަ ނެޓްގަ މި ޖެހުނީ. ޕޮއިންޓް މި ލިބުނީ މޯލްޑިވިއަންއަށް 21-16. އަދި އަނެއްކާވެސް ހަމަ ލީޑް ފުޅާކުރަމުން މިދަނީ މޯލްޑިވިއަން ޓީމު. ޕޮއިންޓަކަށް ފަހު ޕޮއިންޓެއް ހަމަ ނަގަމުން މިދަނީ. ރަނގަޅު ރިސީވެއް ނުކުރެވި ނިންމާނުލެވި މިދަނީ. ކަޓަރިޔާ. އިޝާން. މުރާދް. ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔައީ. 17-21. ޖުނޭދް. މުރާދުގެ މޮޅު ބްލޮކެއް މިފަހަރު. ވިނިތް ކުމާރް ފޮނުވާލި ބޯޅަ މުރާދު ބްލޮކްކޮށްފަ މޯލްޑިވިއަންގެ ކޯޓް ތެރެއަށް ވައްޓާލީ. 18-21. މާ ބޮޑަކަށް ހަމަ ލީޑެއްގަ ނޫން ހަމަ މި އުޅެނީ. 3 ޕޮއިންޓެއް ނޫން، 2 ޕޮއިންޓެއްގެ ލީޑެއްގަ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ފެނިގެން ނުދޭ މިރޭ ދިވެހި ސިފައިން ކްލަބް މާ ވަރުގަދަ ރޫހެއް. އެންޏާ އާންމު ގޮތަކަށް ދިވެހި ސިފައިން ކްލަބަކީ ވަރަށް ވަރުގަދަ ރޫހެއްގަ ކުޅެމުންދާ ޓީމެއް ގޮތަށް އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް މިރޭ އެވަރުގެ ރޫހެއް އަދިވެސް ހަމަ ޓީމް ތެރޭގަ، ޓީމްގެ ކުޅުންތެރިންގެ ފަރާތުން އަޅުގަނޑަށް ފެނިގެނެއް ނުދޭ. ހާއްސަކޮށް ނިންމާލާ ގިނަ ބޯޅަތަކުގަ ވަރަށް ވަރުގަދަ ސެލެބްރޭޓް ކުރާ ޓީމެއް ސިފައިންގެ ޓީމަކީ. އެހެންނަމަވެސް މިރެޔާ ހިލާފަށް އަޅުގަނޑަށް މޯލްޑިވިއަން ޓީމު ވަރަށް ރަނގަޅަށް އެ މަންޒަރުތައް ފެންނަމުން އެބަދޭ. ޝުއައިބް ކުރިން ތި ފާހަގަކުރެއްވިހެން ބޮޑު ނަތީޖާއަކުން ނުވަތަ ތަފާތު ބޮޑު ނަތީޖާއަކުން ފުރަތަމަ ސެޓް ގެއްލުމުން އެއީވެސް ހަމަ އެކަށީގެން ވާ ކަމެއް. ވިސާމް، ހުޒާމް ނެޓްގަ ޖެހުނީ. 19-21. ވިނިތް ކުމާރް. ވިނިތް. އިޝާން. މުރާދް. މަޑުމަޑުން ވައްޓާލި. މުރާދު ބުނަނީ 2 ޕޮއިންޓެއް އިނީ ފަސޭހަ ކަމެކޭ. ޓީމު ހަމަޖެހުމަށް މުރާދު އަންގަނީ. ދިވެހި ސިފައިން ކްލަބްގެ ސަރވިސް އިޝާން މުހައްމަދު ބަޓިޝް. ފަލަ. ވިސާމް. ވިނިތް ކުމާރް މަޑުމަޑުން ފޮނުވާލި. ޖުނައިދު. އިޝާން. މުރާދް. ހުޒާމް. ވަރަށް މޮޅު ނިންމާލުމެއް ހުޒާމް. ބާރު ހަމަލާއެއް ހުޒާމްގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ހަމަ އެހާމެ ހަމަ ހިތްގައިމު ހަމަ ސެޓިންއެއް އަޅުގަނޑު ހަމަ އިސްމާލް ސާޖިދު ފަރާތުން ފެނިގެން މިދިޔައީ. 23-20، މޯލްޑިވިއަން 23، ސިފައިންގެ ކްލަބް 20. ހުޒާމް. ލޯންގެ. އަނިލް. އެއްފަހަރުން ފޮނުވާލި. 21-23. މުރާދުގެ ސަރވިސް ނެޓްގަ ޖެހުނީ. އާންމު ގޮތެއްގަ ހަމަ ކޮލިޓީ ވަރުގަދަ ބާރު ސަރވިސްތަކެއް ކުރާ ކުޅުންތެރި މުރާދަކީ. 24-21. ސިފައިންގެ ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި ދިވެހި ސިފައިން ކްލަބް ހަމަ މީގެ ކުރީގައި ހަމަ އެއްވެސް ދުވަހެއް ރެސްޓެއް ނެތި. ފަހަރުގަ ވެދާނެ އިއްޔެ އެއްދުވަސް ރެސްޓާ އެއްކޮށް އައިމަ ހަމަ ޓީމުގެ އަސްލު ފޯމުގަ ހަމަ ޓީމު ނުކުޅެވިގެން ދާކަމަށް. އަލީ އާމިރު، އިޝާން، މުރާދު. މުރާދު ފޮނުވާލުމުގެ ކުރިން ބްލޮކަށް އެރި ކުޅުންތެރިން ނެޓްގަވެސް ޖެހިފަ އޮތީ. އަނެއްކޮޅުން ހުޒާމްގެ އަތުގަ ޖެހުނު ބޯޅަ ބޭރަށް މިދިޔައީ. 22-24. އާދެ، ސެޓް ނިންމަން މިއޮތީ މޯލްޑިވިއަނަށް ލިބިފަ. އަނިލް. ސާޖިދް. ފަހަތުން އަނިލް ބޯޅަ ނެގި. މުރާދު. ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. މިއާއެކީގަ 25-22ން ސެޓް ނިމިގެން މިދިޔައީ. މޯލްޑިވިއަން ތިންވަނަ ސެޓް ކާމިޔާބު މި ކުރީ. 2 ސެޓް 1 ސެޓް މިހާރު މިއޮތީ. މޯލްޑިވިއަން 2 ސެޓް، ދިވެހި ސިފައިން ކްލަބް 1 ސެޓް. އަދި މުރާދު ޖިހާންގެ ފަރާތުން އަޅުމެންނަށް އެހެން ރޭރޭ އޭނަގެ ފަރާތުން ފެންނަ އައުޓްސްޓޭންޑިން ކުޅުމެއް ނުފެނޭ މިރޭ. ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗުގަ ދިވެހި ސިފައިން ކްލަބް އަދި މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ބައްދަލުކުރަމުންދާ މެޗުގެ ހަތަރުވަނަ ސެޓް ކުރިއަށް މިއޮތީ. މެޗުގެ ފުރަތަމަ ސެޓް ކާމިޔާބު ކުރީ މޯލްޑިވިއަން. ޖެހިގެން އައި ދެވަނަ ސެޓް ދިވެހި ސިފައިން ކްލަބް އަދި ތިންވަނަ ސެޓް އަނެއްކާވެސް މޯލްޑިވިއަން މި ކާމިޔާބު ކުރީ. އަދި ޓީމަށް ބަލާއިރު ހަމަ އަޅުމެން ހަމަ ފެނިގެން މިދަނީ ހަމަ ފުރަތަމަ ހަމަ ސްޓާޓިންގ ހަމަ ބޭނުންކުރި ހަމަ ކުޅުންތެރިން ހަމަ މި ސްޓާޓިންގ ވެސް ހަމަ ކޯޗިން ބޭނުން ކުރަމުން ދާތަން. ވަކި ބަދަލެއް ފެންނާކަށް ނެތް. ދެ ޓީމުން ވެސް ޝުއޭބެ ފާހަގަކުރިހެން ހަމަ މެޗް ފުރަތަމަ ސްޓާޓް ކުރި ގޮތަށް ނިމިގެން ދިޔަ ކޮންމެ ސެޓެއްގަ ވެސް އަޅުމެންނަށް ދެ ޓީމުގެ ފަރާތުން ވެސް މި ފެންނަނީ ކޯޗުން ހަމަ އެއް ކުޅުންތެރިންތަކެއް ބޭނުން މި ކުރަނީ. މެޗް ތެރެއިން ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ފެނުން ކަމަށް ވީނަމަވެސް ސެޓް ސްޓާޓް މި ކުރީ މޯލްޑިވިއަން. ޖުނޭދް. ވިނިތް ކުމާރް. އަނިލް. އެފަހަރު ލޯންގޭގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް ދިވެހި ސިފައިންގެ ކްލަބުން މި ހޯދީ. ގާތްގަނޑަކަށް ގެއްލިފައިން ކަހަލަ ބޯޅައެއް ދެންމެ ފެނުނީ އަޅުމެންނަށް. ފަލާގެ އަތުގަ ޖެހިފަ ބޭރަށް ދިޔަ. ލޯންގޭ. ލޯންގޭ ސަރވިސް ނެޓްގަ ޖެހުނީ. އިސްމާއިލް ސާޖިދް. ބޭރަށް ދާން ދޫކޮށްލި ނަމަވެސް އެތެރޭގަ ޖެހިފަ ދިޔަ. އިސްމާއިލް ސާޖިދް. ބާރު ސަރވިސްތަކެއް ކުރާ ކުޅުންތެރި. މި ފަހަރު އެހެންނަމަވެސް ބޭރަށް މިދިޔައީ. ނަތީޖާއަކީ 2-2. ޝުއޭ ފާހަގަކުރެވޭ އެހެން ރޭރެޔާ ހަމަ ސިފައިންގެ ކްލަބްގެ މި ސެލެބްރޭޝަން ވެސް ހަމަ ތަންކޮޅެއް ދަށްކޮށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ހާއްސަކޮށް މި ފައިނަލް މެޗަކަށް ބަލާ. އަޅުމެން އެންމެ ފަހުން ފެނިގެން ދިޔަ ހަމަ ޕޮލިސް މެޗުގައިވެސް އަޅުމެންނަށް ދިވެހި ސިފައިން ކްލަބް ފަރާތުން ވަރަށް ވަރުގަދަ ހަމަ ކުޅުމެއް ފެނިގެން ދިޔަ. ވިނީތު ކުމާރް. ކަޓަރިޔާ ލަވްމީތު. މުރާދް. ވިނީތު ކުމާރުގެ އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. 3-3. ބާޓިޝް، އިސްމާއިލް ސާޖިދް، ވިސާމް، ވިނީތު ކުމާރް. ލޯންގެ، ވިސާމް، ހުޒާމް. ފޮނުވާލި ބޯޅަ އަނިލްއާ އެޑަމްއާ ދެ ކުޅުންތެރިން ބްލޮކަށް އެރި، ބްލޮކަށް ޖެހިފަ ބޭރަށް ދިޔައީ. 4-3. ވިނީތު ކުމާރް. މުރާދް. ވިނީތު ބޯޅަ ނެގި ސާޖިދް. އަނިލް ދެންމެ ބްލޮކަށް އަރާ ފައިބަން އައި ވަގުތު އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އަދި އަނިލް ދޫކޮށްލަން ވެގެން ބޮޑަށް ގަބޫލު ކުރޭތޯ ތި ފާހަގަކުރޭ ހަމަ ދޫކޮށްލީ ދެންމެ. އެހެންނަމަވެސް ހަމަ އަތް ދަމާ ނުގަނެ އުޅެނިކޮށް ހަމަ އަތުގަ ޖެހިފަ މިދިޔަ ބޭރަށް. ދިވެހި ސިފައިން ކްލަބަށް ވަރަށް މުހިއްމު ސެޓެއް މީ. އެޑަމް. ސާޖިދް. ފަހަރެއް ނަމަވެސް އެޑަމް އަނިލްއާ ދެ ކުޅުންތެރިން ބްލޮކް ކޮށްފަ ވައްޓާލި. 4-5. އަދި މިއަށްވުރެ ވަރުގަދަ ރޫހެއްގަ ދިވެހި ސިފައިން ކްލަބް ނުކުންނަން އެބަ ޖެހޭ. ހާއްސަކޮށް މި ސެޓުގަ. މުރާދް ޖިޔާން. ވިނީތު ކުމާރް. އަދި ލައިން ކަޓް ދެންމެ، ބެކް ކޯޓް ލައިން. ނަތީޖާ ހަމަހަމަ މިވީ 5-5. އަދި މި ސެޓް ސިފައިންނަށް ގެއްލިއްޖެ ކަމުގަ ވާނަމަ މެޗް ނިމިގެންދާނެ. ޤައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން މޯލްޑިވިއަނަށް ލިބިގެންދާނެ. އެކަމަކު މި ސެޓް ސިފައިން ހޯދުން ވަރަށް މުހިއްމު ޗެމްޕިއަންކަން ބޭނުން ކަމުގަ ވާނަމަ. ހުޒާމް. ވިނީތު ކުމާރް މަޑުމަޑުން ވައްޓާލަން އުޅުނީ. ނެޓްގަ ޖެހިފަ ބޯޅަ މި ގެއްލުނީ. ރަނގަޅު ރިސީވެއް ނުދެވި އެ ބޯޅަ ގެއްލިގެން މިދިޔައީ. 6-5. މުރާދް. އިސްމާއިލް ސާޖިދް. ހުޒާމް. ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރޭ. އެހެންނަމަވެސް ބްލޮކްގަ ޖެހިފަ ގިނަ ބޯޅަތައް ޝުއޭބް ބޭރަށް މިދަނީ. ދެތިން ހަތަރު ބޯޅައެއް އެކަހަލަ ގޮތަކަށް ހިނގައްޖެ. ނިމިގެން ދިޔަ ސެޓުގެ ހަމަ އޭގެ ބްލޮކް ސޮފްޓް ބްލޮކްތަކެއް ހަމަ އެޅޭ ކަހަލަ ގޮތަކަށް މި އަންނަނީ. ކޮމްބިނޭޝަން ރަނގަޅު ބްލޮކްތަކެއް އަޅުމެންނަކަށް ނުފެނޭ. ދެ ޕްލޭޔަރުން ދޭތެރޭ ކޮންމެސް ވަރެއްގެ ގެޕެއް އަބަދުވެސް ހަމަ އިންނަތަން މި ފެނޭ. އޭގެ ހަމަ އެޑްވާންޓޭޖް ހަމަ ގިނަ ފަހަރަށް ހަމަ މޯލްޑިވިއަނަށް ލިބިގެން މި އަންނަނީ. މިރޭ އަސްލު އެޑަމްގެ ކުޅުން އެންމެ ފުރިހަމަ ގޮތުގަ ދިވެހި ސިފައިން ކްލަބަށް ނުލިބިގެން އުޅޭ މައިގަނޑު ސަބަބެއް ކަމަށް ހަމަ އަޅުގަނޑު ހަމަ ބޮޑަށް އެޑަމްގެ ހަމަ ވަރަށް ބޮޑަށް އޮފްއެއް މި އޮންނަނީ. އެހެންނަމަވެސް އެޑަމް ކުޅެގެން ނޫން ގޮތަކަށް ހަމަލާއެއް ފެނިގެންދޭ. ދިފާ ކުރެވެން އެޑަމް ރަނގަޅަށް ކުޅެން ފެށި ކަމުގަ ވާނަމަ ސިފައިންގެ ޓީމު ރަނގަޅަށް ހިންގާލެވޭނެ. އެމްއާރްއެމްގެ ފަރާތުން މާ އެދެވޭ ކުޅުމެއް އަޅުމެންނަކަށް މި މެޗުގަ އަދިވެސް ނުފެނޭ. ނަތީޖާއަކީ 7-7. އަނިލް، އިޝާން، މުރާދް. ދެންމެ މުރާދު އަދި ކެރީ ބޯލެއް ކަމަށް ރެފްރީ ނިންމެވި. މިފަހަރު އެޑަމްއާ އަނިލްއާ ދެ ކުޅުންތެރިން ވާހަކަ ނުދެކެވި. އަދި ހަމަ ވަރަށް ފަސޭހަ ހަމަ ބޯޅަތަކެއް. ފަސްޓް ޕާސް ހަމަ ނުދެވިގެން ހަމަ މި އަންނަނީ ސަރވިސް ރިސީވް ނުދެވިގެން. 9-7. އަނިލް. ލޯންގޭ. ހަމަ ރަނގަޅަށް ހަމަ ރިސީވް ހަމަ ބަޓި އަތަށް ހަމަ އަންނަ ގިނަ ބޯޅަތަކެއް ހަމަ ދިވެހި ސިފައިން ކްލަބް ނިންމަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެޑަމް. އެޑަމްގެ ސަރވިސް ބޭރަށް މިފަހަރު ވެސް. ނަތީޖާއަކީ 10-8. ވިސާމް. ލޯންގޭ. ލޯންގޭގެ 12 އެޓޭކް ބޭރަށް ދިޔަ. އަދި 3 ޕޮއިންޓްގެ ލީޑަކަށް. މި ނެގީ އަނެއްކާ ސިފައިންގެ ޓީމު. 3 ޕޮއިންޓްގެ ލީޑަކަށް މޯލްޑިވިއަން މި ޖެހިލީ. އަދި މިރޭގެ މި ފައިނަލް މެޗް ބައްލަވާލުމަށްޓަކާ މިނިސްޓަރ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސް އިރްތިޝާމް އާދަމް، ޑިފެންސް މިނިސްޓަރ އާދަމް ޝަރީފް، އަދި ހޯމް މިނިސްޓަރ އަޒްލީން ވަޑައިގެން އިންނެވިކަން ފާހަގަކުރަން ޖެހޭ. އަދި އޭގެ އިތުރުން ވޮލީގަ މީގެ ކުރިން ފާހަގަކުރެވުނު ރާއްޖޭގެ މަޝްހޫރު ކުޅުންތެރިން، އެހެންނަމަވެސް މިހާރު ކުޅުން ހުއްޓާލާފަ ކުޅުންތެރިން ތަޖުރިބާކާރުން މިރޭ މި މެޗް ބައްލަވާލުމަށްޓަކާ ވަޑައިގެން ތިއްބެވިކަން ފާހަގަކޮށްލަން ޖެހޭ. އިޝާން، ޖުނޭދް، މަޑުމަޑުން. އަދި ގިނަ ހަމަ ރިސީވްތަކެއް ނެޓު މައްޗަށް ހަމަ ދީގެން ނޫން ގޮތަކަށް ހަމަ ބަޓި ލައްވާ ރަނގަޅު ހަމަ އެޓޭކްތަކެއް ކްރިއޭޓެއް ނުކުރެވޭނެ. އަޅުގަނޑު ހަމަ ދިވެހި ސިފައިން ކްލަބުން ހަމަ މަދުވަނީ މިކަންތައް. ލޯންގޭ. އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭގެ ސަރވިސް ނެޓްގަ މި ޖެހުނީ. 12-9. މޯލްޑިވިއަން ލީޑު ކުރަމުން މިދަނީ. ސާޖިދް. ސާޖިދްގެ ސަރވިސް ވެސް ބޭރަށް މިދިޔައީ. 10-12. ސިފައިންގެ ޓީމްގެ ސަރވިސް. ޖުނޭދް. ވިނިތް ކުމާރު. ބާރު ހަމަލާއެއް ވިނިތް. އަނެއްކޮޅުން ވިސާމްގެ ސެޓިން އެހާ މޮޅު. ލަވް މިޓް. މުރާދް. ސީދާ ބްލޮކަށް ޖެހި ބޭރަށް ދިޔައީ. ބްލޮކް ޖެހިފަ ބޭރަށް މިދިޔަ. 11-14. ދިވެހި ސިފައިން ކްލަބް 11، މޯލްޑިވިއަން 14. އިޝާން. ފަލަ. ސާޖިދް. މަޑުމަޑު ބަލާލާފަ ކޯޓް މެދަށް ވައްޓާލި. އިޝާންގެ އަތުގަ ޖެހިފަ ކޯޓް ތެރޭ ވެއްޓުނީ. ވިނިތް ކުމާރް. އިޝާން. ޝިއުނާޒް އަބްދުލް ވާހިދު ދެންމެ ފޮނުވާލެވުނު އެ ކުރިން ބްލޮކަށް އެރި ކުޅުންތެރި ނެޓްގަ ޖެހުނީ. ޝިއުނާޒް ވަރަށް މަޑުމަޑުން އެ ބޯޅަ ފޮނުވާލީ ވެސް. ބޯޅަ ވެއްޓުމުގެ ކުރިން އަލީ އާމިރު ނެޓްގަ ޖެހިފަ އޮތީ. މުރާދް. ވިނިތް ކުމާރް. މިރޭ ވަރަށް ފޯމްގަ ހުރި ކުޅުންތެރިއެއް ގޮތަށް ވިނިތް އަޅުމެންނަށް މި ފެންނަނީ. އަދި ޒޯން ވަންނުން ހަމަ ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް އަޅުމެންނަށް ހަމަ ވިނިތް ކުމާރުގެ ފަރާތުން އެބަ ފެނޭ. ވިނިތް ކުމާރަކީ ހަމަ އިސްކޮޅުން ވަރަށް ދިގު ކުޅުންތެރިއެއް، ވަރަށް ޖަމްޕް ހައި ކުޅުންތެރިއެއް. ނަތީޖާއަކީ 16-12. ލޯންގޭ. ފާރު ވިސާމާ އަލީ އާމިރާ ދެ ކުޅުންތެރިން އަރާ ބްލޮކް ކުރި. 17-12. މުރާދް. މިފަހަރު އިސްމާއިލް ސާޖިދު ބްލޮކް ކުރި. އަދި ހަމަ ހުސް ބްލޮކްތަކުން އަޅުގަނޑު ދަންނަވާނީ. ގިނަ ޕޮއިންޓްތައް މޯލްޑިވިއަނުން ހޯދަމުން މިދަނީ. މިއާ ހިސާބުން ސިފައިންގެ ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ. އަދި މިރޭ ހަމަ ގިނަ އެޓޭކްތަކެއް ހަމަ ނުކުރެވިގެން ދާތަން ހަމަ މި ފެންނަނީ ދިވެހި ސިފައިން ކްލަބަށް. މި ސެޓް ސިފައިންނަށް ގެއްލިއްޖެ ކަމުގަ ވާނަމަ މެޗް ނިމިގެން ދާނެ. ޤައުމީ މުބާރާތުގެ ތަށި ސިފައިން ހޯދާ ކަމުގަ ވާނަމަ، ހޯދަން ބޭނުންވާ ކަމުގަ ވާނަމަ، މި ސެޓަކީ އެންމެ މުހިއްމު އެއް ސެޓް. އެހެންކަމުން ދަންނަވާނީ ފަރުވާ ކުޑަކޮށްލައިގެން މިރޭގެ މި މެޗް ކާމިޔާބެއް ނުކުރެވޭނެ. ޝިއުނާޒް އަބްދުލް ވާހިދު ކުޅެން ނިކުމެ މިހިރީ އަދި އާދަމް ނަސީމް އެޑަމްގެ ބަދަލުގަ ސިފައިންގެ ޓީމު. ހުޒާމް. އިޝާން. މުރާދް މަޑުމަޑުން ފޮނުވާލި. ސާޖިދް. މޯލްޑިވިއަންގެ ކޮންމެ ކުޅުންތެރިއެއް އިތުބާރާއެކީގަ މި ޖަހަމުން ދަނީ. ދިވެހި ސިފައިން ކްލަބަށް ލިބޭ ގިނަ ބޯޅަތަކެއް އެޓޭކް ނުކުރެވި މޯލްޑިވިއަން ހަމަ ކޯޓަށް ދާތަން އަޅުގަނޑު ފެނިގެން މިދަނީ. ވުމާއެކު ހަމަ އެއާއެކު ހަމަ މޯލްޑިވިއަން ހަމަ ރަނގަޅު ހަމަ އެޓޭކެއް ހަމަ ކްރިއޭޓް ކުރާތަން މި ފެނިގެން މި އަންނަނީ. މޯލްޑިވިއަންގެ ސަރވިސް. އަލީ ހުޒާމް. ހުޒާމްގެ ސަރވިސް ބޭރަށް ދިޔައީ. 13-19. ދިވެހި ސިފައިންގެ ކްލަބް 13، މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް 19. އަނިލް. އަނިލްގެ ސަރވިސް ބޭރަށް ދިޔަ. 20-13. 7 ޕޮއިންޓްގެ ލީޑެއް މޯލްޑިވިއަނަށް މިއޮތީ. ގާތްގަނޑަކަށް ފުރަތަމަ ސެޓް ދިޔަ ކަހަލަ ގޮތަކަށް މި ސެޓް ވެސް މިދަނީ. 25-13ން ފުރަތަމަ ސެޓް ވެސް މޯލްޑިވިއަން ކާމިޔާބު ކުރި. އިޝާން. މުރާދް. ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އާނިލް. އިޝާން. ބްލޮކްގަ ޖެހިފަ ދިޔަ ބޯޅަ އެންޓެނާގަ ޖެހުނީ. ޕޮއިންޓް މި ލިބުނީ ސިފައިންގެ ކްލަބަށް، 14-21. ޝިއުނާޒް އަބްދުލް ވާހިދު. ފަލާ. ވިނިތް ކުމާރް. މިރޭ މޯލްޑިވިއަން ޓީމް އަންނަންވާނީ މޯޓިވޭޓް ކޮށްލުމުގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ވިނިތް. މަދު ބޯޅައެއް ފިޔަވާ ކޮންމެ ބޯޅައެއް އޭނަ އެބަ ކާމިޔާބު ކުރޭ. 22-14. ވިސާމް. ވިސާމްގެ ސަރވިސް ބޭރަށް މިދިޔަ. އެހާސާ ބަދަލެއް މި ކުރަނީ. ޝާޑު ކުޅުމުގެ ތެރެއަށް މިއައީ އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭ ފައިބާފަ. ހުސެން ޝާހިދް. ކަޓަރިޔާ. ކުއިކް އެޓޭކެއް. ބްލޮކަށް ޖެހިފަ ސިފައިންގެ ޓީމު ކޯޓް ތެރެއަށް ވެއްޓުނީ. އިސްމާއިލް ސާޖިދް. އަދި ރިސީވް ނުކުރެވިގެން ދެންވެސް އެ ބޯޅަ ގެއްލިގެން އެދިޔަ، 26-15. ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދުމަށް އަންނަންވާނީ މޯލްޑިވިއަން މިވަގުތު މިއިނީ އެންމެ ޕޮއިންޓެކޭ. އެ ޓީމް މިވަނީ ދެ ސެޓް ކާމިޔާބުކޮށްފަ މިހާ ހިސާބަށް އައިއިރު، ސިފައިންގެ ޓީމް އެއް ސެޓް. އިސްމާއިލް ސާޖިދް. އިޝާން. އަދި ހުޒާމްގެ މޮޅު ބްލޮކާއެކީގަ އެލައިޑް އިންޝިއުރެންސް ގައުމީ ވޮލީބޯޅަ މުބާރާތް ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން މޯލްޑިވިއަން މި ހޯދީ. އަޅުމެން މޯލްޑިވިއަންއަށް މަރުހަބާ ކިޔަން. އަދި 25-15 މި ސެޓް މޯލްޑިވިއަން މި ކާމިޔާބު ކުރީ. އަދި ލީގުގެ މި ބައްޔަށްފަހު އަން ދަންނަވާނީ ރަނގަޅު ބަދަލު ހިފުމެކޭ އަޅުގަނޑަށް ފެނިގެން މިދިޔަ. ޝުއަ ބޭނުންދޯ؟ ވަރަށް ރަނގަޅު ހަމަ ބަދަލު ހިފުމެއް ފެނިގެން މިދިޔައީ ހަމަ. އަދި ކޯޗް ސަތޯއަކީ ކާމިޔާބު ކޯޗެއް. ލީގު ނިމުމަށްފަހު ސަތޯ ފާހަގަކުރެއްވީ ތިމަންނަމެން ގައުމީ މުބާރާތަށް ނިކުންނާނީ ސީދާ ތައްޓަށޭ. ކާމިޔާބު ކުރާނަމޭ. ތިމަންނަގެ ފުރިހަމަ ޔަގީންކަން ޓީމާ ދޭތެރޭގަ އެބައޮތޭ. އެކަން އޭނަ ސާބިތުކޮށްދީފި މިރޭ. އާދެ، އެލައިޑް އިންޝުއަރެންސް ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން އާދެ، މޯލްޑިވިއަން މި ހޯދީ. އެހެންނަމަވެސް އަޅުގަނޑާއެކީގަ މިވަގުތު ސިފައިންގެ ޓީމްގެ ކޯޗް ވެސް މުބާރާތުގެ މިހާ ހިސާބަށް އައުމަށް ތި ކުރެއްވި މަސައްކަތަށް ހަމަ މަރުހަބާ ކިޔަން. ފައިނަލް މެޗްގަ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ އެހެން މެޗްތަކާ ހިލާފަށް ހަމަ ވަރަށް ތަފާތު ޓީމެއް ސިފައިންގެ ޓީމް. ވަރަށް މޯޓިވޭޝަން ރަނގަޅު ޓީމެއް ގޮތުގަ މީގެ ކުރިން ހާއްސަކޮށް ގައުމީ ލީގުގަ އަދި ގައުމީ މުބާރާތުގެ މިހާ ހިސާބަށް އައުމުގަ ފާހަގަކުރަން. ކިހިނެއްބާ ފައިނަލް މެޗްގަ ވެގެން މިދިޔައީ؟ އާދެ، އަޅުގަނޑުމެން އަނެއް ހަމަ ވަރަށް ރަނގަޅަށް މި ލީގުގެ ހަމަ ކުޅެމުން އައިސް ހަމަ މުބާރާތުގެ ހަމަ ދެން މި ވަރަށް މަދު ކުޅުންތެރިންތަކެއް މި ތިބީ. ދެން ވަރަށް ބޮޑަށް މި ވަރުބަލިވުމުގެ ކަންތައް މި އޮންނަނީ. ޕޮލިސް ކުރިން މެޗުގަ ހަމަ ސެމީ ފައިނަލް މެޗު، ޕޮލިސް މެޗު ހަމަ ވަރަށް ވަރުގަދަ މެޗެއް ކުޅެފަ މި އޮތީ. ހަމަ ވަރަށް ބޮޑަށް ރިކަވާ ވުމުގެ ހަމަ ވަރަށް ބޮޑަށް އެބަ އުޅޭ މައްސަލަ އިނގޭތޯ. އަޅުގަނޑު ފުލް ހަމަ ޕަރފޯމަންސް ނުދެއްކުނީ އެ ސަބަބު އެއީ ހަމަ. މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް މީގެ ކުރިން ހަމަ އެންމެ ރަނގަޅަށް ކުޅުނު އެއް ކުޅުންތެރިޔާ ގޮތުގަ ފާހަގަކުރަނީ އާދަމް ނަސީމް އެޑަމް. މިރޭ އެޑަމްގެ ފަރާތުން ވެސް އެހާ ރަނގަޅު ޕަރފޯމަންސެއް ނުދެއްކުނު. އެއާއެކީގަ އެޑަމް ބަދަލުކުރިތަން ފެނިގެން ދިޔަ ވަކި ހިސާބަކުން ޝިއުނާސް ކުޅުމުގެ ތެރެއަށް އައި. އެޑަމްގެ ކޮބާ މައިގަނޑު ހަމަ ފިޓްނަސްގެ މައްސަލަ؟ އާދެ، މީގަ ހަމަ ކުރިން ބުނި ހަމަ ވަރަށް ބޮޑަށް އެބަ އުޅޭ ހަމަ ކުޅުންތެރިންގެ ހަމަ ވަރުބަލިކަން އިނގޭތޯ. ހަމަ ވަރަށް ހާޑު ދެ މެޗު ހަމަ ކުޅެ ކުޅެފަ އައިސް ހަމަ އަނެއްކާ ވަރަށް މަދު ވަގުތުކޮޅެއް ހަމަ އަޅުގަނޑު ފައިނަލް ކުރިން މި އޮތީ. ހަމަ އެގޮތަށް ވަރަށް ބޮޑަށް ހަމަ އެތަން ދެއްކި އަސްލު އިނގޭތޯ ހުރިހާ ކުޅުންތެރިން ވަކި އެޑަމްއެއް ނޫން ހަމަ އެންމެން ވެސް. ދެން ހަމަ އިދިކޮޅު ޓީމަށް ކަމަށް އޮތަސް އެމީހުން ދެ ފޮރިން ދެ ޕްލޭޔާ ހުރީމަ ހަމަ އެމީހުންނަށް އެޑްވާންޓޭޖްތަކެއް އޭގެސް ލިބުން ހަމަ އިނގޭތޯ ހަމަ. އަޅުގަނޑު ޝުކުރިއްޔާ އިނގޭތޯ އަދި. އަދި އަޅުގަނޑާއެކީގަ މިވަގުތު މިހިރީ ޗެމްޕިއަން މޯލްޑިވިއަންގެ އަދި ޗެމްޕިއަން މޯލްޑިވިއަންގެ ކޯޗް އިބްރާހިމް ރަޝީދު ސަތޯ. މަރުހަބާ އިނގޭތޯ ހަމަ ހޯއްދެވި ކާމިޔާބީއަށް. އަޅުމެންނަށް ފެނިގެން ދިޔައީ ވަރަށް ހަމަޖެހިލާ ކޯޗް ބެންޗުގެ އިންނެވި ވަރަށް އިތުބާރާއެކީގަ ނިކުމެ ހުރި ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް ފެނޭ. ކިހިނެއްބާ ޖުމްލަ ގޮތެއްގަ ފައިނަލް؟ އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް ހެއްދެވި ފަރާތަށް ޝުކުރުވެރިވަން. އަދި އަޅުގަނޑުމެންގެ މެނޭޖްމަންޓް، ކުޅުންތެރިން، އަދި ހާއްސަކޮށް އަޅުގަނޑުގެ ކޯޗިން ސްޓާފުންނަށް މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ކިހިނެއްބާ ފައިނަލް މެޗް އާސިފް އަކުރަމް އަޅުމެންނަށް ފެނިގެން ދިޔަ ފުރަތަމަ ސެޓް ކާމިޔާބު ކުރުމަށްފަހު ދެވަނަ ސެޓް ގެއްލިގެން ދިޔަތަން. އެއާއެކީގަ ވަރަށް ރަނގަޅަށް ހަމަ މޯޓިވޭޝަން ރަނގަޅުކޮށް އަނެއްކާވެސް ކުޅުންތެރިން އިތުބާރާއެކީ ކުޅެމުން ދިޔަތަން ފެނުނު. ފައިނަލް މެޗް ޖުމްލަ ގޮތެއް ކިހިނެއް؟ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފައިނަލް މެޗަށް ތައްޔާރުވެގެން ކުރީ ފަހަރުތަކުގަ އެމްއެންޑީއެފާ ކުޅުނު އިރުގަ އަޅުގަނޑުމެން ބަލިވެފަ އޮތީ. އެ މެޗުތައް ބަލާ ހެދިފަ ހުރި މިސްޓޭކްތައް ރަނގަޅުކޮށްގެން ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން އަޅުގަނޑުމެން މި މެޗަށް ނުކުތީ. އެހެންވެ ވަރަށް ކޮންފިޑެންސް އޮވޭ މެޗުން މޮޅުވުމުގެ. އެހެންވީމަ ކުޅުންތެރިން މި ކުރި މަސައްކަތް ކިހިނެއްބާ ސިފަކުރާނީ؟ އަޅުގަނޑު ބުނާނީ ހަމަ މި ކުޅުންތެރިންނަށް މި ޝުކުރު ހައްގު މަސައްކަތެކޭ މި ކުދިން މި ކުރީ. ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ އަޅުގަނޑުމެން ޓީމު އޮވެ މިހާ ހިސާބަށް މިއައީ. އެހެންވީމަ މި ހޯދި ކާމިޔާބަށްޓަކާ ހަމަ އަދިވެސް އެއްފަހަރު މި އަޅުގަނޑުމެން ޓީމުގެ ކުޅުންތެރިންނަށް އަދި ކޯޗިން ސްޓާފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސަތޯ އިނގޭތޯ. އިނާމް ދިނުމުގެ ރަސްމިއްޔާތަށް ދެ ޓީމުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން އައުމަށް ދަންނަވާލަން. އެލައިޑް އިންޝުއަރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގަ ދިވެހި ސިފައިންގެ ކްލަބާ ވާދަކޮށް، 3 ސެޓް 1 ސެޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. އެލައިޑް އިންޝުއަރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ވަނަތަކަށް އިނާމް ބައްސަވާ ދެއްވުން އެދި، މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގެ ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ސަލީމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ފައިނަލް މެޗްގެ މޮޅު ކުޅުންތެރިޔާ ހޮވިފައިވަނީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރު 12، އަލީ ހުޒާމް. އެލައިޑް އިންޝުއަރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ 21 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ، ސްޓެލްކޯ ރެކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރު 11، ހަސަން ނިލާމް. ހަސަން ނިލާމް މިވަގުތު ރަށުގަ ނެތުމާއެކު މި އިނާމާ ހަވާލުވެލައްވާނީ ހަސަން ނިލާމްގެ ބޭބެ ހުސެން ވިސާމް. އެލައިޑް އިންޝުއަރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ އެންމެ މޮޅު ދިވެހި ކުޅުންތެރިޔާ، މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރު 12، އަލީ ހުޒާމް. ޝުކުރިއްޔާ ސަލީމް. އެލައިޑް އިންޝުއަރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ދެވަނަ ޓީމަށް ވީއޭއެމުންދޭ ރިހި މެޑަލާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، އެލައިޑް އިންޝުއަރެންސްގެ ޑެޕިއުޓީ މެނޭޖަރ ލީގަލް އަލްފާޟިލް ނާޒިމް ހަބީބްގެ އަރިހުން އެދެން. އަލްފާޟިލް ނާޒިމް ހަބީބް. އެލައިޑް އިންޝުއަރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ދެވަނަ ޓީމް، ދިވެހި ސިފައިންގެ ކްލަބް. ޝުކުރިއްޔާ ނާޒިމް ހަބީބް. އެލައިޑް އިންޝިއުރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ވީއޭއެމުން ދޭ ރަން މެޑަލާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އަލްފާޟިލް އަޒްލީން އަޙްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އަޒްލީން އަޙްމަދު. އެލައިޑް އިންޝިއުރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމް، މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ އަޒްލީން. އެލައިޑް އިންޝިއުރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ޝުކުރިއްޔާ މިނިސްޓަރ. އެލައިޑް އިންޝިއުރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ވާދައިގެ ތަށި އަދި އޭގެ އިތުރުން އަދި އެލައިޑް އިންޝިއުރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް އެލައިޑް އިންޝިއުރެންސުން ދެއްވާ ތަށި ދެއްވުން އެދި، އެލައިޑް އިންޝިއުރެންސްގެ މެނޭޖަރ ފައިނޭންސް އެންޑް އެކައުންޓްސް އަލްފާޟިލް މޫސާ ރަޝީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްފާޟިލް މޫސާ ރަޝީދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޫސާ ރަޝީދު. އެލައިޑް އިންޝުރެންސް ގައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ވާދައިގެ ތަށި ހަވާލުކޮށްދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ މަންދޫބު، މިނިސްޓަރ އޮފް ޔޫތު އެންޑް ސްޕޯޓްސް އަލްފާޟިލާ އިރުތިޝާމް އާދަމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. މިނިސްޓަރ އިރުތިޝާމް. އެލައިޑް އިންޝުއަރެންސް ޤައުމީ ފިރިހެން ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމް، މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް.